โดยทอดกฐินตกค้างแต่ละวัดในจังหวัดเชียงใหม่ จำนวน 350 วัด ซึ่งได้ดำเนินการมาเป็นปีที่ 12 ในปี 2567 นี้ ทางคณะเจ้าภาพได้กราบนิมนต์พระเจ้าพระคุณสมเด็จพระมหาธีราจารย์ กรรมการมหาเถรสมาคม เจ้าคณะใหญ่หนเหนือ เจ้าอาวาสวัดพระเชตุพนวิมลมังคลาราม มาเป็นประธานในพิธี และได้รับความเมตตาจากพระเดชพระคุณพระเทพมังคลาจารย์ เจ้าคณะจังหวัดเชียงใหม่ เจ้าอาวาสวัดท่าตอน พระอารามหลวง เป็นประธานดำเนินการ พร้อมทั้งคณะสงฆ์จังหวัดเชียงใหม่ ทุกอำเภอ จำนวน 25 อำเภอของจังหวัดเชียงใหม่ โดยมีกำหนดการดังนี้ วันพฤหัสบดีที่ 7 พฤศจิกายน 2567 เป็นวันเตรียมองค์กฐิน วันศุกร์ที่ 8 พฤศจิกายน 2567 เป็นวันทอดกฐิน เวลา 7 นาฬิกาถึง 9 นาฬิกา เปิดโอกาสให้ร่วมบุญแต่ละวัด ในโอกาสนี้ จึงขอเชิญชวนพุทธศาสนิกชนทุกท่าน ได้ร่วมบุญมหากฐิน วันเดียว ได้ทำบุญถึง 350 วัด ในจังหวัดเชียงใหม่ ในวันที่ 8 พฤศจิกายน 2567 เวลา 9 นาฬิกาเป็นต้นไป ณ พุทธมณฑลจังหวัดเชียงใหม่ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเชียงใหม่ ศรัทธาญาติโยมเนาะ อันนี้ก็คือเรื่องราวของกฐินตี้อู้เถิงอำเภอดอยหล่อ จังหวัดเชียงใหม่ พุทธมณฑลเนาะ ทราบข่าวว่าญาติโยมตังหลายเตรียมเนื้อเตรียมตั๋วจะไปร่วมกฐินทานบุญกฐินตี้พุทธมณฑลนี่หลายท่านหลายคนนะ หลายท่านหลายคนตวยกั๋น โยมแม่จงดี เชื้อกันทานะ จากเมืองฝางพร้อมคณะญาติธรรมญาติโยมของปี้น้องเมืองฝางก็จะปากั๋นเดินทางมาในวันตี้ 8 นะ มากั๋นเป๋นรถตู้หลายคันตวยกั๋นนะ วันก่อนบอกอาตมาว่าต๋อนนี้ได้สามคันละตุ๊ลูกนะ น่าจะได้สักห้าหกคันตู้ปู้นวะ เปิ้น โยมแม่เปิ้นมากู้ปี๋เนาะ เปิ้นมาทำบุญกู้เตื้อ นี้จะทำตี้วัดม่อนฤๅษี แต่ปี๋นี้ศรัทธาญาติโยมได้ขยับขยายมาจัดในพื้นที่อันเป๋นส่วนกลางของ ก็คือตี้พุทธมณฑลจังหวัดเจียงใหม่ ซึ่งอยู่ตี้อำเภอดอยหล่อเนาะ ศรัทธาจะได้ลวดไปแอ่วพุทธมณฑลแห่งใหม่ตวย เปิ้นก่ำลังก่อสร้างห้างแป๋งหลายอย่าง ได้ฮู้ได้หันเปิ้นเนาะ ศาลาปฏิบัติธรรมเอย พระพุทธรูปองค์ใหญ่ปางลีลานะ ซึ่งจะสร้างขึ้นตี้พุทธมณฑล ปางเปิดโลก ปางลีลา ต๋อนนี้ก็ก่อสร้างห้างแป๋งหลายอย่าง ศรัทธาจะได้ไปหัน โอ้ ตี้เปิ้นกว้างขวางอย่างใด พุทธมณฑลจังหวัดเจียงใหม่บ่ได้ห้ามว่าปี้น้องเมืองแป้ห้ามไป ลำปางห้ามไปนะ เป๋นจังหวัดเจียงใหม่ แต่ว่าเป๋นของพุทธศาสนิกชนทั่วโลก ไปใจ๊ประโยชน์ตวยกั๋นได้ หลวงป้อพระเทพมังคลาจารย์ เจ้าคณะจังหวัดเจียงใหม่ มีจิตเจตนาอันเป๋นกุศลตี้ยิ่งใหญ่ ได้นำเยียะนำสร้าง ได้นำลูกศิษย์ลูกหามาก่อสร้างห้างแป๋งศรัทธา เพื่อประโยชน์แก่พุทธศาสนิกชน เจียงใหม่ถือว่าเป๋นเมืองตี้รุ่งเรืองโดยวัฒนธรรม เป๋นศูนย์กลางนะ เป๋นศูนย์กลางของวัฒนธรรมอันงดงามของจาวเหนือ ถ้าอู้เจียงใหม่บ่มีใผในประเทศไทยบ่ฮู้จักว่าสภาพเป๋นยังไงเมืองเจียงใหม่ ในประเทศไทยบ่ฮู้จักว่าสภาพเป๋นยังไงเมืองเจียงใหม่ แต่ถ้าอู้เถิงลำปางเมืองแป้เมืองน่าน หลายคนอาจจะบ่ฮู้ว่าลำปางเมืองแป้เมืองน่านมีหยังดีพ่อง แต่ถ้าอู้เจียงใหม่ อ้อ ดอยสุเทพ ดอยสุเทพนี่นะ เปิ้นก็จะฮู้หลายอย่างเนาะ พุทธมณฑล ต่อไปถ้าอู้เถิงเจียงใหม่ โอ้ นึกเถิงพุทธมณฑลจังหวัดเจียงใหม่ ตี้อยู่ตี้อำเภอดอยหล่อ ว่ามีพระพุทธรูป มีสิ่งปลูกสร้างตี้งดงามนะ สังเวชนียสถานสี่แห่ง เอามาจำลอง เอามาสร้างมาทำตี้พุทธมณฑลเน่อศรัทธา หลายอย่างตวยกั๋น มีคณะสงฆ์แต่ละอำเภอรับผิดชอบ จ้วยกั๋น จ้วยกั๋นสร้าง อำเภอในจังหวัดเจียงใหม่มีหลายอำเภอศรัทธา เปิ้นก็จ้วยกั๋น ฮับเป๋นเจ้าภาพโน่นนั่นนี่ ลูกศิษย์ลูกหาของหลวงป้อตวยเนาะ จ้วยกั๋น ศรัทธาญาติโยมปบปะกั๋นวันนี้นะ เป๋นวันดี เป๋นวันงามอีกวันนึ่ง วันจันทร์ต๋อนเจ๊า ตื่นเจ๊าขึ้นมาอาบน้ำฟังธรรม เอาน้ำเย็นน้ำใสล้างหน้า เอาน้ำธรรมล้างใจ๋ เอาน้ำใสล้างหน้า อย่างหลวงปู่พระครูปฏิภาณธรรมทินมักจะพูดเสมอ เอาน้ำล้างหน้านะ เอาน้ำเย็น เอาน้ำธรรมล้างใจ๋ เอาน้ำเย็น เอาน้ำใสล้างหน้า ทำไมจะต้องเป๋นน้ำเย็นน้ำใสศรัทธา น้ำเย็นน้ำใสมันบ่เป๋นอันตรายต่อหน้าต่อผิวหน้านะ น้ำธรรมคำสอนของพระพุทธเจ้ามาอาบใจ๋ ไม่เป๋นอันตรายต่อจิตใจ๋เนาะ ก็จะได้มีความสุขสำราญเบิกบานใจ๋กั๋น อี่ป้ออี่แม่ตังหลาย มีหลายคนเนาะ ได้เข้าวัด ได้ฟังธรรม ได้ฮักษาศีล ได้ปฏิบัติธรรม บางคน โอ้ ข้าเจ้านี่มีศีลบริสุทธิ์นะ ไปฮับศีลทุกวันอาจ๋ารย์ ไปฮับศีลทุกวัน บ่มีใผทำได้อย่างข้าเจ้า สวดมนต์ทุกวัน ฮักษาศีลทุกวัน อู้ไปสักจ๋ำหล่ำ เอาเรื่องคนนั้นคนนี้มาอู้ โธ่ อี่นั่นมันตึงไปวัดนะอาจ๋ารย์ มันตึงบ่หุมหอ เข็ดมันตะเฒ่าแล้ว บ่ไปวัดไปวานะ ว่าหื้อคนนั้น ว่าหื้อคนนี้ ศรัทธา แล้วบอกว่าตั๋วฮักษาศีลบริสุทธิ์ ศรัทธา ศีลนี้มีอยู่ห้าข้อ ศรัทธา บริสุทธิ์แสดงว่ามันก็ต้องบริสุทธิ์ตึงห้าข้อเนาะ ก๋านเบียดเบียนคนอื่นโดยจิตก็ได้อะ ศรัทธา จิตใจ๋นี่นะ จิตใจ๋กึ๊ดริษยา มุ่งร้ายส่อเสียด ว่ากล่าวติฉินนินทาผู้อื่นนี่ อันนี้บ่ใจ้คนตี้มีศีลบริสุทธิ์ ศรัทธา เพราะอะหยัง เพราะว่าจิตใจ๋มันปกติอะ จิตใจ๋ปกติคือจิตใจ๋ตี้บ่เบียดเบียนกั๋น โดยความกึ๊ดก็ดี โดยวาจาก็ดีเนี่ย ศรัทธา โดยก๋านกระทำต่างๆ ก๋านตี้ฮักษาศีล ศีล เปิ้นเอาเจตนาเป๋นหลักลูก เจตนา เฮาฮับศีลนะ ฮับกับปาก เฮาจะได้ฮับอานิสงส์ของศีล ก็ต้องเข้าใจ๋ก่อนว่าศีลเกิดขึ้นได้นั้น ต้องออกมาจากความตั้งใจ๋อย่างแน่วแน่ หรือมีเจตนาว่าจะบ่ล่วงละเมิดศีล บ่ใจ้เพราะบ่มีโอกาสตี้จะล่วงละเมิดจึงบ่ละเมิดนะ คนฮักษาศีล หรือว่าคนไปฮับศีลนี่ อย่ากึ๊ดว่าศีลของตั๋วเก่าบริสุทธิ์โดยก๋านฮับนะ ศรัทธา เพราะอะหยัง เพราะว่าเปิ้นบอกว่าศีลนี้เจตนาเป๋นตั๋วศีล เกิดจากจิตตี้กึ๊ดจะงดเว้น ศีลบ่ได้สำเร็จจากปาก ตี้พูดออกมา ตี้ฮับ ตี้ขอศีลแล้วก็ฮับนะ ตี้ฮับก็คือก๋านสมาทานศีลแล้วก็ฮับศีล แต่ว่าศีลนี้สำเร็จขึ้นตี้จิต จิตตี้ตั้งมั่น ตั้งมั่นเพื่อจะงดเว้นในก๋านทำผิดในข้อตี้เป๋นศีลข้อนั้นๆ ดังนั้นบุคคลตี้ฮักษาศีล อาจจะได้ผลบุญหรืออานิสงส์จากก๋านฮักษาศีลมากน้อยเพียงใดขึ้นอยู่กับความตั้งใจ๋จริง หรือเจตนาเป๋นก๋านสำคัญ ดังพระพุทธเจ้าพุทธพจน์ตี้ว่า มโนปุพพังคะมาธัมมา มโนเศรษฐา มโนมยา ก็คือจิตเป๋นใหญ่ จิตเป๋นประธาน ก๋านงานทุกอย่างจะสำเร็จได้ก็โดยจิต โดยจิตโดยใจ๋ตี้ตั้งมั่นนะ ศรัทธาญาติโยม บ่ได้อยู่ตี้ปากฮับศีลแอบแอบแอบ แต่ใจ๋นี่กึ๊ดอาฆาตมาดร้ายต่อคนนั้นคนนี้ กึ๊ดจิตริษยาต่อคนนั้นคนนี้ บ่ประกอบไปโดยเมตต๋า ศรัทธา จิตอย่างนี้นั้นเป๋นจิตตี้บ่ปกตินะ ปากฮับไปเต๊อะนะ แต่จิตมันบ่ฮับ ศรัทธา ก็เป๋นเต้านกแก้วนกขุนทองก็ฮับได้ แต่ว่าบ่ฮู้ความหมายของก๋านฮักษานั้น อานิสงส์ของศีลมีห้าประก๋าน เนี่ย อันนี้จากมหาปรินิพพานสูตร คือย่อมได้โภคทรัพย์ โภคทรัพย์ก็คือทรัพย์สมบัติมากมาย ศีลนั้นย่อมทำหื้อผู้รักษาศีลได้ทรัพย์ประก๋านนึ่ง และใจ๊ได้อย่างเต๋มตี้อีกประก๋านนึ่ง ศีลทำหื้อโภคทรัพย์มีขึ้นได้อย่างใด ศรัทธา โดยทั่วไปหน่วยงานต่างๆ ล้วนต้องก๋านบุคลากรตี้มีคุณภาพ ตี้มีคุณธรรม จึงต้องสมัครคนหื้อเข้าทำงาน หรือว่าก๋านจะแต่งตั้งบุคลากรบุคคลประจ๋ำต๋ำแหน่งต่างๆ ผู้ตี้มีศีลสมบูรณ์ มีคุณงามความดี ย่อมได้รับก๋านพิจารณาก่อน เพราะเหตุแห่งศีลในตั๋วเขา ทำหื้อบุคคลตี้มีศีลนั้นมีความน่าเชื่อถือ น่าไว้วางใจ๋ เนื่องจากความประพฤติก๋านแสดงออกอันดีงามสม่ำเสมอ จ๋นเป๋นตี้ประจักษ์แก่สายต๋าของผู้พบเห็น หรือผู้ร่วมงาน ทำหื้อเขาได้รับความไว้วางใจ๋ ได้รับก๋านแต่งตั้งหื้อเป๋นบุคลากรด้านนั้นๆ ป้อแม่ตี้มีทรัพย์สมบัติ ศรัทธา ถ้าจะเมื่อเถิงคราวตี้จะต้องมอบทรัพย์สมบัติหื้อแก่บุตรหลาน ดูแลผ่อกอยต่อ ก็จะต้องพิจารณาเอาคนตี้มีความประพฤติดี มีศีลมีธรรม เพื่อความมั่นใจ๋ว่าจะสามารถฮักษาทรัพย์สมบัติตี้ป้อแม่มอบไว้หื้อได้ และสามารถใจ๊ทรัพย์สมบัตินั้นเพื่อประโยชน์ได้อย่างเต็มที่ โดยเฉพาะถ้าป้อแม่เป๋นชาวพุทธ ย่อมปรารถนาหื้อลูกหลานนำทรัพย์ไปสร้างบุญสร้างกุศล เพื่ออุทิศหื้อแก่ตนในโลกหน้า ศีลทำหื้อเฮาได้ใจ๊ทรัพย์ได้เต็มตี้ ทรัพย์ตี้ได้มาโดยความทุจริตย่อมก่อหื้อเกิดความบ่สบายใจ๋นะ ศรัทธา ทรัพย์ตี้เฮาลักจกเปิ้นมา กาประกอบกิจกรรมอันเป๋นทุจริตนี่ ก็จะทำหื้อเฮาบ่สบายใจ๋ทุกครั้งเมื่อได้นึกเถิง ส่วนผู้ตี้ได้ทรัพย์มาโดยสุจริต เวลาจะใจ๊ทรัพย์นั้นก็มีความภาคภูมิใจ๋ในทรัพย์ตี้ตนหามาได้ เมื่อจะใจ๊ทรัพย์ ย่อมใจ๊โดยปราศจากความหวาดระแวงความกังวลตังหลาย คนได้ทรัพย์มาโดยบ่สุจริต เอามาทำบุญ มันก็เป๋นบุญตี้บ่สุจริตอยู่นั่นเอง คือเป๋นบุญบ่ได้อะ ศรัทธา ไปคดไปโกง ไปฉ้อไปโกงเปิ้นมา ไปประหัตประหารแย่งชิงหลู่ของเปิ้นมา เอามาทำบุญ บุญนั้นมันจะเป๋นบุญไปได้อย่างใดนะ เพราะมันไปเบียดเบียนคนอื่นมา อันนี้ต้องเข้าใจ๋หื้อชัดเจน เปิ้นเถิงบอกว่า ทานนั้นเป๋นของบริสุทธิ์นะ ทายกทายิกานั้นมีจิตเจตนาอันบริสุทธิ์นะ แล้วตั้งใจ๋หื้อทาน ปฏิคาหกเป๋นผู้มีศีล แล้วก็ฮับทานโดยบริสุทธิ์ โดยมีผู้หื้อแล้วก็มีผู้ฮับเนี่ย ศรัทธา เถิงจะเป๋นทานตี้บริสุทธิ์นะ ก็เกิดจากศีลตี้บริสุทธิ์ก่อน ศีลบริสุทธิ์หาทรัพย์มาโดยสุจริต เมื่อใจ๊จ่ายทรัพย์ก็ใจ๊จ่ายโดยความตั้งใจ๋ตี้บริสุทธิ์เนาะ ก็จะเกิดบุญเกิดกุศล ข้อตี้สอง คนฮักษาศีล กิตติศัพท์อันดีงามของเขาย่อมขจรขจายไป บุคคลรอบข้างย่อมจะหันความประพฤติอันดีงามของคนมีศีล คนมีศีลจึงเป๋นตี้ฮัก เป๋นตี้ปอใจ๋ของบุคคล ผ วกพ้องย่อมจะกล่าวแต่สิ่งดีงาม สิ่งตี้ประทับใจ๋ ตี้ได้ฮับความดีนี้เองย่อมเป๋นตี้แพร่หลายออกไป คนมีศีลย่อมจะเป๋นตี้ผู้มีจื้อเสียงขจรขจายไป เป๋นผู้มีความหอม พระพุทธองค์ทรงถามว่า อะหยังคือสิ่งตี้หอมทวนลมได้ ปกตินี่นะศรัทธา ดอกไม้ใบไม้ของหอมตังหลายนี่ย่อมจะหอมลอยไปต๋ามลม กลิ่นอะหยังอ้อนะ ตี้มันลอยทวนลมได้ ก็คือกลิ่นแห่งศีล ความดีของคนเฮานี้ ลอยทวนลมได้ศรัทธา ลอยทวนลมได้ คนตังหลายฮู้จักมักคุ้นก็สรรเสริญเยินยอ ก็คือในเถิงคุณงามความดี เถิงความมีจิตใจ๋ตี้งดงาม และคนฮักษาศีลย่อมเป๋นตี้ฮักของคนตี้เกี่ยวข้องตังหลาย ข้อตี้สาม คนตี้ฮักษาศีลย่อมมีความองอาจ เข้าไปในชุมชนใดย่อมมีความองอาจอาจหาญ เพราะผู้มีศีลเป๋นผู้บริสุทธิ์ มีความภาคภูมิใจ๋ในความดีของตน มีใจ๋เป๋นปกติ บ่หวาดระแวงว่าจะมีใผฮู้กรรมชั่วของตน เพราะบ่ได้ทำ เพราะว่าตนฮักษาศีลมาเป๋นอย่างดี คนมีศีลใผๆ ก็ชอบ จะเข้าไปสู่ตี้ชุมชนใดก็ต๋าม ย่อมมีความอาจหาญตี้จะเข้าไปในทุกสถานในก๋านทุกเมื่อ ศรัทธา แล้วข้อตี้สี่ คนฮักษาศีลบ่เป๋นผู้หลง บ่เป๋นผู้หลงเวลาใก้จะต๋าย เวลาต๋าย คนตี้มีศีลย่อมมีสติสมบูรณ์ ก่อนจะต๋าย ก่อนตี้ชีวิตละ จะออกปราณ จะออกจากร่างนั้น สติย่อมสมบูรณ์ อันเนื่องมาจากได้ฝึกฝนสติอยู่เสมอ เมื่อจะทำกาละนะ จะต๋ายก็ดี หรือว่าจะทำสิ่งใดก็ต๋าม ต้องคอยระมัดระวังบ่หื้อผิดศีล เมื่อเถิงคราวตี้หมดบุญ ก่อนตี้จะลาโลกนี้ไป ย่อมมีสติสัมปชัญญะสมบูรณ์ เพราะอะหยัง ก็เพราะว่าได้ฝึกฝนมาเป๋นอย่างดีแล้ว ทั้งยังหันก๋านกระทำอันดีงามจากก๋านฮักษาศีลของตน ปรากฏขึ้นหื้อหัน ย่อมจะเกิดปีติสุขขึ้นในจิตในใจ๋ คนตี้มีปีติทุกขณะจิตนี่ศรัทธา แม้กระทั่งเวลาทำกาละ เวลาต๋ายมันจะไปไหนเนาะ ก็สุคติโลกสวรรค์เท่านั้น เมื่อแตกก๋ายทำลายขันธ์นะ ข้อตี้ห้า อานิสงส์ของคนฮักษาศีล ย่อมมีสุคติเป๋นตี้ไป เมื่อเถิงคราวตี้จะต้องลาโลกนี้ไป หลับต๋าลงครั้งใด ก็จะเห็นเป๋นคตินิมิต คตินิมิตภาพตี้เป๋นเครื่องหมายของภพภูมิตี้เต๋ม ตี้จะต้องไปเกิด และกรรมตี้ดีงามของตนทำหื้อจิตผ่องใส ย่อมจะไปสู่ภพภูมิหน้าโลกหน้าอย่างเป๋นสุข อย่างเป๋นสุขก็คือสุคติ สุคติคติเป๋นตี้ไปอันสุขอันสำราญ อันเป๋นสวรรค์ อันเป๋นวิมาน ห้าประก๋านตวยกั๋น คนฮักษาศีลนะ ศรัทธาญาติโยม ทำหื้อมีโภคทรัพย์นะ ทำหื้อกิตติศัพท์ขจรขจาย มีความอาจหาญในตี้ประชุม ไม่หลงเวลาต๋าย เมื่อแตกก๋ายทำลายขันธ์ ย่อมเข้าสู่สุคติ ห้าประก๋านเนาะ เอาละ อู้เรื่องของเจตนาในก๋านฮักษาศีล อี่ป้ออี่แม่ทุกท่านทุกคนก็คงจะเป๋นคนเช่นนั้น มีเจตนาอันดีงามฮักษาศีล มีความสุขอยู่ทุกเมื่อเช้าวัน เมื่อนึกเถิงศีลของตั๋วเอง หากใผยังบ่บริบูรณ์ บริบูรณ์เตื้อ โอ้ ปากว่าฮักษาศีล แต่ใจ๋เฮามันยังบ่ 100% เตื้อ ขยับใจ๋ไปหื้อมันได้ 100% หื้อมันบริสุทธิ์เที่ยงแท้แน่นอน โดยเจตนาอันบริสุทธิ์เนาะ เอาละ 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 เปิดสายนะ ต๋ามสัญญา ตี 3:46 นาที เอา ศรัทธาญาติโยมใผจะโทรมาอู้มาจ๋าสนทนากั๋น เจริญปอนได้เลย 0808844173 เน่อ 0808844173 อ้าว โทรมากั๋นได้แล้ว โทรมากั๋นได้เลย ฮับสายจะได้อู้จ๋ากั๋น รายงานผลก๋านฮับฟัง ฟังอยู่ตี้ไหน ตังใด ชัดดีกาบ่ดี ชัดบ่แต๊อาจ๋ารย์ ชัดบ่แต๊ก็บอกมานะ อ้าว 0808844173 และอนุญาตสำหรับศรัทธาตี้จะโทรมาบอกว่า โอ้ กฐินบ้านอี่แม่มีวันนี้นะอาจ๋ารย์นะ บอกกั๋นได้ เจริญปอน 7372 ปี้น้องตังใด เจ้า เจ้า ไหว้สาเจ้า แม่น้อยกาดนาด ว่ามา เจ้า จ้าแม่ ตี 5 พ.ย. เป๋นวันประเสริฐ ก็เป๋นวันเกิดของต้านมหา ขอหื้ออายุ 120 วรรษา เคราะห์ภัยนานาอย่ามาเข้าใก้ เจ็บแข้งเจ็บตั๋ว เจ็บหัวเมื่อยไข้ อย่าได้มาใก้มาหา มาออกรายก๋าน หื้อมีศรัทธา หื้อโทรกั๋นมานักๆ จักอยู่ตี้ไหนก็เป๋นตี้ฮักของซองขาวนักๆ แลนา จักสร้างจักแป๋ง หื้อมีศรัทธามาโฮมกั๋นก้าเน่อเจ้า หมู่คืนสีขาว ตึงหนุ่มตึงเฒ่า หื้อมหาเจ้าสุขภาพดี อยู่ดีมีสุขตลอดครบปี๋ เต็งแต๊ดีหลีแต๊เน่อเจ้า เจ้า ขอหื้อต้านสุขภาพดี แข็งแรง แข็งแรงเน่อเจ้า โอ้ ไหว้สาเจ้า เจ้า โอ้ ชอบ ชอบ ชอบกลอน ชอบกลอนของแม่น้อยกาดนัดดะเนาะ ไปตี้ไหนหื้อได้ซองขาวนักๆ ว่ะ ซองขาวตังในเป๋าบ่เอาเน่อ เออ เนาะ ขอบคุณ อี่แม่จะได้ต่อบุญทำบุญ ขอบคุณเน่อ เป๋นตั๋วแทนกำอวยปอนจากศรัทธาก็แล้วกั๋น เอา เจริญปอนแม่อุ๊ยอิน แม่สาบสะเมิง เออ แม่สาบเจ้า ต้านบุญรอด อารมณ์ดี เออ เจ้าบุญรอด บุญรอด อารมณ์ดี บุญรอด อารมณ์ดี แม่อุ๊ยฟัง ได้ยินทีละนานี่มันบ่ค่อยชัดนะ โอ้ บ่ค่อยชัด อ่ะ ฟังตางเฟซบุ๊กไป ชัดเจนดีนะ เขาบอกใหม่ๆ พัดบุ๊ก พัดบัก บ่เจ้า เออ บุ๊กกะปอกะไปแบกกะ เออ เสียง ได้ยินเสียงจากเจ้า นี่คือบ้านทุ่งเรดิโอนะครับ อัน แม่วางเรดิโอนี่นะ ชัดเจน ชัดเจนไปเลยเจ้า หลาย ฟังตลอด ฟังแต่เจ้า คิดถึง คิดถึงเน่อ สาธุ รักษา ขอบคุณ สุขภาพเน่อ หายดีแล้วเก๊า เออ ดีแต๊ก่อมดีแต๊ แม่แขนยังยกหยังได้ 100% แต๊เน่อ ยังไปยก แยะก๋านบ่ได้แต๊ มันอันนั้นไปแล้ว บ่ต้องยกมาแล้ว ก๋านเคลื่อนไหว เอาใจ๊เปิ้นเดียวไปฝาเอา เจ้า เจ้า หัวนี่เปิ้นเอา เปิ้นแกะใหม่แล้วก๊ะ ถอดใหม่แล้วก๊ะ อ๋อ หัวนี่ถอดแล้วแม่ แต่ว่ายังบ่แห้ง แต่คืนก่อนล้างอยู่ ไปซักแยกก๋านไปตากแดดจ้ะ อยู่ห้องในห้อง จะไปมัน เจ้า จะไปอ่อนมัน เออ โอ้ ไปขี้จ่มหื้อเจ้านะ เอ๊ะ ขี้คร้าน ได้ไหม ขี้คร้านยังไม่อุ้ยพ่อง ไม่อุ้ยนี่ถือ ไม่อุ้ยนี่ถือศีลห้าแล้วมันไปดีอยู่กั๋นเนาะ เออ ว่าตายดีอยู่เนาะ เออ โอ้ ดี ดี สาธุบุญนะ เจ้า บุญฮักษาอุ้ยเจ้า แม่อุ้ย แม่อุ้ย โต๊ะ จากแม่สาบสะเมิงปู้นน่ะ ศรัทธาเดินทางหลายชั่วโมงกว่าจะไปถึงนะ จากเจียงใหม่ไป เจริญปอนแม่สุแก้ว เจ้า กราบไหว้สาเด้อเจ้า ต้านพระมหาเจ้า เจ้าแม่ วันนี้ก็มีบุญแถมวันเด้อ ตื่นขึ้นมาได้มีลมหายใจ๋ ได้ฟังธรรม ได้ฟังธรรมะธรรมโมจากต้านพระมหา แม่สุแก้ว ศิลาพร สิทธิ์เตี้ย บ้านโฮ่งละปูนเด้อ วันนี้ฟังคลื่น 98.75 วัดห้วยตองสัก ชัดเจนไปเลยเด้อเจ้าเด้อ กลอนของแม่น้อยนี่นะ เป๋นบุญเป๋นกุศลต่อต้านพระมหาเด้อเจ้าเด้อ แม่ แม่น้อยกับนัดเปิ้นจะจ้างสรรหากรมาอย่างดีเด้อเจ้า เปิ้นประพันธ์แต่งเองเก่งเนาะ เก่งมาก เจ้า เปิ้นเก่งไปเลยเด้อเจ้าเด้อ นับถือ นับถือ ขอหื้ออย่างกรของต้านแม่น้อยกับนัดนะเด้อ ต้านพระมหาเจ้า ขอปันหอมปันหายเด้อเจ้า เจ้า สุขภาพแข็งแรงเวยๆ เด้อเจ้า สาธุ เจ้า สาธุ สาธุ ร่วมบุญทุกตี้ทุกตางเด้อเจ้าเด้อ กราบไหว้สา เจ้า สาธุ สาธุเด้อเจ้าเด้อ เจ้า แม่โยมแม่สุขแก้วศรีลาภรณ์ เจริญปอน อี่แม่ อี่แม่ คนงามเมืองฝาง ลูกก็มา นี่นอนอยู่นี่นะ มัน นี่นะ มันไปลู่เนี่ย มันนั่นหายนะ อยู่อย่างเนี้ย โอ้ ก็เยียะอย่างใดมัน มันอดบ่ได้ก็เยียะไปก๊อกแก๊กก๊อกแก๊กไปนะ เปลือกนี่เอาออกแล้วเนาะ เอาออกแล้ว เอาออกแล้ว เจ้าแม่ เอ้อ อย่างใด หลับปิ๊ง หลับกะ หลับต่อกะ บ่หลับ ยังนั่งอยู่ เออ สะดุ้งตื่นมาโทรศัพท์แล้วหลับต่อนะนี่ หลับดี มา เออ มา มาพุทธมณฑลแล้วก็สดมาลำปางเน่อ เข้าใจ๋ก่อ ฮะ มาพุทธมณฑลแล้วสดมาลำปางเน่อ โอ้ย ไปตวยใผปู๊นไปลำปางน่ะ นะ คนเดียวก็ได้ จะไปหาตุ๊ลุก จะไปหาตุ๊ลุกอีกอะ อ้าว สาธุนะ บุญฮักษาเด้อ เจ้า สาธุ สาธุ จ้า บุญฮักษาโยมแม่ เจริญพร 1373 373 จ๋ำได้ก่อว่าเบอร์ใผ เออ เบอร์แม่รัตดา อะกะเรือน ตื่นเจ๊าลูก ตื่นเจ๊าลูก ตื่นเจ๊านี่ เจ้า ไหว้สาเจ้า เจ้า โยมแม่ วันนี้เป๋นวันจันทร์เนาะ เจ้า ทุกวันจันทร์ โอ้ ตุ๊ลุกก็นั่งอดตั้ง 3 ชั่วโมงก่อน ไม่เป๋นไร ทำหน้าตี้ไป แม่น้อยกับน้านั้นเป๋นเปื้อนกั๋นนั่นน่ะ โอ้ กาเต้ากาอี่แม่กาเป๋นเปื้อนกั๋นตวย คุณตากับผัวเปิ้นเป๋นเปื้อน กิ๋นสุกกิ๋นดิบกั๋น ตุ๊ โอ้ แม่น้อยนี่เปิ้นเก่ง เปิ้นเป๋นครู เป๋นอาจ๋ารย์จ้ะฮะ เก่งแต๊นะ เออ เออ กึ๊ดเติงหาปี้น้องเมืองลี้ ใค่ไปแอ่ว ตึงมีเวลาเตื้อเดียวก่อน โอ้ ไว้โอกาสหน้าก่อนก็ได้ เจ้า มีเวลาจะสดไปหาสักกำ เออ มีเวลาเมื่อใดก็ได้ เจ้าแม่ เจ้า บุญฮักษาอี่แม่เน่อ เอ้า ไปหนองแผกกำ แม่ดารา อันนี้จื้อก็เป๋นดารา เจ้า เจ้า แม่เป๋นอะหยัง เจ็บตี้ไหนลูก เอา ตกหลังคาน่ะกะ แขนหลุดเลยลูก เมื่อใดแล้วค่ะ เอา วันตี้ 24 แล้วลูก แม่บ่ได้ยินข่าวกะ เจ็บนักก่อเจ้า เออ ก็หัวหยิบอยู่ห้าเข็ม แขนนี่ก็ แขนนั้นหลุดม่องมันไปน่ะ เปิ้นยับใส่แล้วอี่แม่ แขนตังลุ่ม ดีขึ้นก่อนเจ้า ดีดูเนาะ เจ้าแม่ อี่แม่ก็โอ้ย ใจ๋หื้อปอนตลอด แล้วก็บ่ฮู้เจ็บไข้ได้ป่วย อ๋อ ก็มันเจ็บมาอี้ก็ดีแล้วเนาะลูกเนาะ โอ้ บุญก้ำบุญจูแล้วแม่ ต่อไปก็ขอให้รักษาเนื้อรักษาตั๋วเนาะ เจ้า แต่แม่ก็ดีใจ๋แล้ว รอดต๋าย รอดต๋ายไป บุญไปแจ้งลูก คนเฮาบุญคงไปบ่บานเนาะ เจ้า ดีแล้ว มัน เดี๋ยวนี้อัน หมายความว่าบ่นอนแล้วเนาะ บ่นอนแล้วแม่ ตั้งแต่มัน บุญฮักษา ตั้งแต่วันแรกมาก็บ่มึนหัว บ่เจ็บหัว มันหยังอี้นะ หัวบ่ได้ฟาด ก็นี้ก่อน พักผ่อน อย่าเพิ่งจะไปเอาแก่เนาะ เออ เจ้า เจ้า อ้าว สาธุนะ โยมแม่ สาธุบุญ สาธุบุญเน่อ ได้หันกั๋นพ่องกับไปจังแน่นี่นะ เจ้า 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 อ้าว เดี๋ยวจะปาอี่แม่ไปแอ่วเมืองน่านก่อนเน่อ เจ้า เจ้า ไปหาป้อหนานประเสริฐก่อน เจ้า เปิ้นรอสายอยู่นี่ เจริญปอนป้อ ไหว้สาครับ พระอาจารย์ลูกครับ เออ ป้อมาแล้ว ครับ ยินน้ำเสียงมาตั้งแต่เจ๊า ป้อโยกดีใจ๋หื้อของลูกเนาะ ปานไหน วันพูกนี้ป้อจะไปเยียะเตียนหื้อลูกในวันเกิดของป้อ ของลูกนะครับ เออ วันพูกแล้วเนาะ เออ ลูกได้หายโรคหายภัย หายไข้หายเจ็บ อยู่เย็นเป็นสุข อันตี้เจ็บตี้เป๋นก็หื้อปันหอกปันหายปันติด อยู่ดีสบายต่อไปนะครับ เด้อ ขอคุณพระคุณเจ้า คุณศีลคุณธรรม ฮักษารักษาลูก อยู่ดีกิ๋นดี อยู่ดีสบาย เจริญก้าวหน้า หื้ออายุมั่นยืนยาว และสาวสานะครับเน้อ สาธุ เอ้า ปอนยาวเนาะ สุดยอด ครับ อีป้อนี่ อันนี้ป้อเป๋นคนกฐินวัดจันทะ วัดนาแดงก็วัดตกค้างครับ โอ้ ดีละ ดีละเนาะ ครับ เอ้า วันพูกอีป้อจะปู๋จาเตียนหื้อต่อ ครับ ครับ เออ อ่ะ อยู่ดีสบายแล้วเน้อ กำนี้ศรัทธาญาติโยม อันนี้อาจ๋ารย์เก่าอาจ๋ารย์แก่นะ ป้อหลวงหนานประเสริฐนาน้อย แม่ยายพร ร้องวัวแดง ปิดเบรกนี้ เอ้า เจริญปอน เจ้า นมัสการเจ้า นมัสการ เจริญปอน กฐินทานแล้วสบายเลย หั้น ใผสบาย ยายพรนะ ชื่อน่ะ โอ้ เออ ได้หลายก้า ได้ข่าวว่า 7-8 แสนนั่นน่ะ ฮะ กฐินตังปุ้น ฮะ ฮะ 3 ล้าน โอ้ 3 ล้านก่อนนะ ขอสักล้านเนาะ หืม ค่ะ ไปขอพระอั้นค่ะ พระครูเด้อ ถ้าเฮาว่าได้ 7-8 แสน เป๋น 3 ล้านก่อน ปะโถ โถ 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 เอ้ย ล้านจัก 40,000 เลยเหรอล่ะ โอ้ ดีแล้ว เปิ้นจะได้พัฒนาวัดวาอารามของเปิ้นเนาะ เออ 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 ดีแล้ว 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 โอ้โห ดีแล้ว ดีแล้ว เออ ดีใจ๋ตวยแม่ยายพรเน่อ วัดวาอารามบ้านเฮาเนาะ ไปวัดเขาบอกว่า เออ อ้าว สาธุ สาธุ บุญฮักษา อ้าว ศรัทธาญาติโยม ช่วงนี้พักเบรกก่อนเน่อ เบรกก็คือหยุดสักกำก่อนนั่นแหละเนาะ พักเบรกสักกำ เดี๋ยวก็มาปบปะกั๋นในช่วงต่อไป ได้เกิดเป็นคนนั้นยากจริงนา พบพุทธศาสนา ยิ่งแสนยากเย็น คนไทยโชคดีที่สุดแล้ว มีแก้วสามดวงงามเด่น มีวัดซึ่งเป็นนาบุญยิ่งใหญ่ มีศาสนาพุทธประจำชาติไทย อยากหล่ออยากสวย เราต้องรักษาศีล อยากมีอันจะกิน ต้องหมั่นทำบุญทำทานเอาไว้ เข้าวัดสวดมนต์ ฝึกฝนสติให้ว่องไว รีบทำตอนที่เราทำเองได้ อย่ารอจนตายถึงเข้าวัดวา เข้าวัดยามเป็น จะได้เห็นแต่น้ำใจ เข้าวัดยามตาย จะได้เห็นแต่น้ำตา ก่อนจะสายเกิน ขอเชิญมาใช้ชีวิตให้คุ้มค่า เจริญทานศีลภาวนา สั่งสมบารมีไว้ ทำบุญตอนที่ยังมีชีวิต ทิศบุญให้ อย่ามัวหลงเพลินเดินห่างวัด ตัวอย่างชัดๆ มีมากมาย เข้าวัดตอนตายสายเกินแก้กรรม เข้าวัดยามเป็น จะได้เห็นแต่น้ำใจ เข้าวัดยามตาย จะได้เห็นแต่น้ำตา ก่อนจะสายเกิน ขอเชิญมาใช้ชีวิตให้คุ้มค่า เจริญทานศีลภาวนา สั่งสมบารมีไว้ ทำบุญตอนที่ยังมีชีวิต ย่อมดีกว่ารอเขาอุทิศบุญให้ อย่ามัวหลงเพลินเดินห่างวัด ตัวอย่างชัดๆ มีมากมาย เข้าวัดตอนตายสายเกินแก้กรรม เข้าวัดยามเป็นผลบุญหนุนนำ เข้าวัดยามเป็น จะได้เห็นแต่น้ำใจ เข้าวัดยามตาย จะได้เห็นแต่น้ำตา อ้าว ศรัทธาสาธุชนคนดี อี่ป้ออี่แม่ตังหลายเนาะ ตี้ตื่นเจ๊าลุกเจ๊ามา ได้อาบน้ำฟังธรรม เอาน้ำธรรมล้างใจ๋ เอาน้ำใสล้างหน้าตวยกั๋น ได้ชั่วโมงผ่านไป ได้อู้เถิงเรื่องอานิสงส์ของศีล เจตนาในก๋านฮักศีล จบลงไปเนาะ เป๋นสาระธรรมมาแบ่งปั๋นเล็กๆ น้อยๆ กับอี่ป้ออี่แม่ตังหลาย ทำความเข้าใจ๋ซึ่งกั๋นและกั๋น ชั่วโมงนี้ก็ขอได้อู้จ๋าเถิงก๋านงานของครูบาอาจ๋ารย์ตวยเน่อเนาะ สุโข ปุญญัสสะ อุจจโย ก๋านสั่งสมบุญนำมาซึ่งความสุข ศรัทธา บุญช่วงนี้ก็คงจะหลีกเลี่ยงบ่ได้ว่าบุญอะหยังนะ บุญกฐิน บุญกฐินมีเกือบจะทุกวัดทุกวา ศรัทธา มีบ่กี่วัดตี้ โอ้ ปี๋นี้พลาดไป บ่มีใผไปปวารณาเป๋นเจ้าภาพกฐิน ปี้น้องจาวบ้านศรัทธาในชุมชนก็บ่สามารถจะเป๋นเจ้าภาพร่วมด้วยจ้วยกั๋นได้ เพราะเหตุแห่งเศรษฐกิจครอบครัว เศรษฐกิจชุมชน หมู่บ้าน ตำบล อำเภอ จังหวัดนั้นๆ ประเทศของเฮามีปัญหา ศรัทธา คาบเกี่ยวเนื่องกับปัญหาตังเรื่องน้ำท่วมตวย ความเสียหายต่างๆ บางพื้นตี้เกิดความเสียหายอย่างหนักหน่วงอย่างหนักหนา ตึงวัดวาอาราม แล้วก็บ้านช่องห้องหอของศรัทธาญาติโยม บ่สามารถจะมีก๋านจัดกฐินได้ในพื้นตี้นั้นๆ ทำหื้อขาดกฐินไป บ่มีกฐินไปตอดตี้วัดนั้นๆ นะ ก็มีหลายวัดตวยกั๋น ตี้เฮาบ่กึ๊ดว่าจะบ่มีกฐินเนาะ ทราบข่าวว่าเปิ้นจะตานบ่ได้ จะทอดบ่ได้ จากก๋านสอบถามกั๋น โอ้ บ่มีเน่อ ต้านมหาปี๋นี้ว่า จะได้มี ต้านอาจ๋ารย์ ปกติก็หันมีทุกปี๋ก็นั้นนะ เอ้นะ เนาะ พอทราบข่าวว่าครูบาอาจ๋ารย์บางวัดบางวา บ่มีกฐินสักกำ ศรัทธา ก็โดยความตี้เกยผูกพันกั๋นหลายอย่างหลายเรื่อง นะ ก็เลยอาสาเป๋นสะพานบุญหื้อกับครูบาอาจ๋ารย์ เป๋นสะพานบุญหื้อกับศรัทธาญาติโยม เชื่อมสะพานไปหากั๋นและกั๋นเนาะ ถ้าบ่มีสะพานนี่อิดเน่อ ศรัทธา จะข้ามน้ำข้ามต้า ข้ามห้วยข้ามฮ่องต่างๆ ถ้าบ่มีสะพานนี่ก็ต้องลุยน้ำเข้าไป อาจจะต้องเปียกปอน แล้วก็ในน้ำนั้นจะมีหยังก็บ่ฮู้ ถ้าเกิดมีสัตว์ร้าย จระเข้กาเนาะ มีของตี้มันเป๋นอันตรายกา ก็จักได้ฮับอันตราย จากก๋านข้ามน้ำข้ามคลองนั้น แต่ถ้ามีสะพานอันเป๋นทางข้าม ทางเชื่อมต่อระหว่างพื้นดินฝั่งนู้น พื้นดินฝั่งนี้ มันก็จะสะดวกสำหรับก๋านเดินทาง กำว่าสะพานบุญก็คือผู้ตี้ทำหน้าตี้เหมือนกับเป๋นสะพาน อย่างตี้ว่าไป สะพานข้ามน้ำข้ามต้าข้ามคลอง หื้อคนตี้เปิ้นเตียวไต่ไปนั้นไปด้วยความสะดวก เอาเรื่องราวของวัดวาอารามต่างๆ ตี้บ่มีกฐินมาอู้มาบอกกับอี่ป้ออี่แม่ตังหลาย ศรัทธาญาติโยม โยมป้อโยมแม่ตังหลาย พอทราบข่าวฮู้ข่าว โอ้ ต้านอาจ๋ารย์ไปเป๋นเจ้าภาพหื้อครูบาอาจ๋ารย์รูปนั้นรูปนี้ โอ้ อี่แม่ขอร่วมด้วยจ้วยกั๋นตวยจิมเน่อ ก็จะเป๋นบุญร่วมกั๋นเนาะ ตึงเปิ้นตึงตั๋ว ตึงครูบาอาจ๋ารย์สมภารเจ้าอาวาสวัด แล้วก็ศรัทธาสาธุชนตี้อยู่ตังนอก อยู่ในพื้นตี้ห่างไก๋ บ่เกยฮู้จักวัดวาอารามนั้น พอได้ฟังตี้อาตมาเล่า ก็นึกอยากฮู้อยากหัน อยากจะไปร่วมบุญตวย อันนี้คือก๋านสร้างสะพานบุญเชื่อมต่อ เชื่อมร้อยซึ่งกั๋นและกั๋น ศรัทธาญาติโยม ก็มีหลายวัดหลายวาเนาะ วัดใดพ่องเดี๋ยวจะบอกหื้อฟังเนาะ วัดใดพ่อง วัดใดตี้เปิ้นบ่มีกฐิน วัดใดตี้อาตมาได้ไปเป๋นเจ้าภาพหื้อเปิ้นเนาะ ก็มีหลายวัดอยู่ ศรัทธาญาติโยม เดี๋ยวก็จะก้อยบอกไปว่ามีวัดหยังพ่องเนาะ วัดหยังพ่องนะ ศรัทธาญาติโยม เริ่มจากวัดแรกเลยนะ วัดแรกวันตี้ 7 นี้นะ จริงๆ แล้ววัดนี้ตี้บ่มีกฐิน เพราะว่าเปิ้นกั๋วศรัทธาลำบาก และอีกอย่างนึ่งเนี่ย เปิ้นมีงานประจ๋ำปี๋ของเปิ้นตวยนะ งานตั้งธรรมเนาะ ตั้งธรรมหลวง ปกติเดือนพฤศจิกาเนี่ย ก่อนเดือนยี่เป็งนี่ วัดนี้จะต้องตั้งธรรมหลวง ก็คือวัดของหลวงปู่พระครูปฏิภาณธรรมทิน จะต้องตั้งธรรมหลวงทุกปี๋ แต่ปี๋นี้หลวงปู่ก็แปลกไปแหมะ ปี๋แล้วตั้งธรรมหลวงแบบแปลก ก็คือบ่ได้เตสน์ตึง 12 13 กัณฑ์แบบครบบริบูรณ์ แต่ว่าเอายกเป๋นบางกัณฑ์มาเตสน์ แล้วก็บรรยายสรุปโดยพระสงฆ์นักเผยแผ่มา เป๋นมิติใหม่ ปี๋ตี้ผ่านมาก็ได้รับความสนใจ๋ ได้รับประโยชน์จากก๋านจัดกิจกรรมพอสมควร คนไปร่วมบุญร่วมกุศลเยอะนะ แล้วก็มีครูบาอาจ๋ารย์คลื่นสีขาวของเฮาไปเกือบจะทุกรูปทุกองค์ ไปร่วมกิจกรรมกับหลวงปู่ตี้ม่อนจอมผ่อ ปี๋นี้หลวงปู่ก็มีดำริริเริ่มปรารภว่า โอ้ ปี๋นี้เป๋นเดือนกันยา เดือนกั้น เดือนอยาก เดือนตี้เกิดปัญหาขึ้นในพื้นที่ภาคเหนือของเฮา โดยเฉพาะเรื่องของน้ำท่วม ศรัทธา น้ำท่วมเกิดความเสียหายเป๋นวงกว้าง ปี้น้องแม่สายโดนไปสามสี่รอบ แต่ละรอบก็หนักหนาทั้งนั้น จ๋นก๋านก๊าก๋านขายยังซบเซาไปเลย ตังอันแม่สายนะ ในช่วงสิ้นปี๋ ก็ดีว่าในช่วงนี้ก็ดีขึ้นละเนาะ หน่วยงานต่างๆ ภาคประชาชน มูลนิธิองค์กรต่างๆ ลงพื้นที่ไปจ้วยเหลือซับน้ำต๋าปี้น้องแม่สาย ตั้งแต่น้ำท่วมมาจ๋นเถิงบ่าเดี่ยวนี้ก็ไปเผี้ยวพัดปัดกวาด เก็บกวาด ศรัทธาเหย ขี้เปอะขี้โคลนลุกไหนมาล้ำเหลือ สูง 3-4 เมตรนะ ในบ้านในจองตี้น้ำท่วมขังไว้นะ ตะกอนขี้เปอะขี้โปงมันตกตะกอนแล้วเป๋นดินล้วนๆ ศรัทธาญาติโยม ปะโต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  สูง 3 เมตร 4 เมตร ตักออกกั๋นกว่าจะได้หมดได้เสี้ยง คือเอาง่ายๆ ว่าถ้าลำพังเจ้าของบ้านก็คงจะป่อยบ้านหื้อรกหื้อร้างไปเลยอะ บ่สามารถจะแก้ไขได้ บ่มีอุปกรณ์หยังตี้จะจ้วย มันบ่มีแฮงปออะ ศรัทธา บางเตื้อเป๋นคนเฒ่าคนแก่ บางเตื้อก็เป๋นคนตี้เปิ้นบ่ใจ้มีอาชีพในก๋านทำอย่างนี้เนาะ ทำเปิ้นก๊าเปิ้นขาย จะเอาแฮงตี้ไหนมาสู้กับก๋านบูรณะปฏิสังขรณ์ ขนขี้เปอะขี้โคลนขี้ดินออกไป ก็อาศัยองค์กรภาคประชาชน ส่วนราชก๋าน มูลนิธิต่างๆ จิตอาสาต่างๆ เข้าไปจ้วยกั๋นเก็บกั๋นกวาดกั๋นแก้ไข ก็มีหลายมูลนิธิตวยกั๋นเนาะ ศรัทธา ก็บ่เอ่ยนามละ มูลนิธิใดพ่อง ศรัทธาเหย มีตึงดารา มีตึงพระสงฆ์ มีตึงองค์กรมูลนิธิเนาะ ทุกมูลนิธิพยายามลงพื้นที่ไปจ้วยเหลือ มีประเด็นปัญหาพ่อง มีหยังพ่อง บางพ่องลงไปจ้วยก็มีไปเรียกร้องเอาก้าจ้างก้าหยังต่างๆ ซึ่งตางผู้ประสบภัยก็บ่มีหื้อนะ เป๋นดราม่าเป๋นหยังกั๋นขึ้นมา บางพ่องก็เข้าไปทำโดยบริสุทธิ์ใจ๋ แต่ถูกโจมตี๋ว่าเป๋นอย่างโน้นอย่างนี้ นี่ ศรัทธา มีหลายเรื่องหลายอย่าง แต่อย่างใดก็ต๋าม ต๋อนนี้สถานก๋ารณ์เหตุก๋ารณ์ต่างๆ ตางแม่สายเจียงฮาย อาตมาคิดว่าดีขึ้นแล้วเนาะ หลายตี้หลายแห่งถูกแก้ไข ถ้ากลับมาก๊าขายกั๋นได้เกือบจะ 100% ละ เกือบจะปกติ 100% ก็ขอเป๋นก๋ำลังใจ๋ศรัทธาญาติโยม อี่ป้ออี่แม่ตังหลาย ปี้น้องจาวแม่สายของเฮาเนาะ ได้สู้ชีวิตกั๋นต่อไปเนาะ อันตี้สูญเสียไป สูญหายไป ก็เอาคืนบ่ได้สักอย่างแล้วนะ มีแต่ว่าจะก้มหน้าสู้ต่อไป หนี้สินก้าอะหยังก้า เงินลงทุนต่างๆ บางคนนี่สูญไปกับน้ำเลยนะศรัทธา ทรัพย์สมบัติ แม้กระทั่งสุมาเต๊อะสตางค์นี่นะ ลอยไปกับน้ำหลายเนาะ ลอยไปกับน้ำเสี้ยงกั๋นไป บ่ได้ก๊าได้ขายร่วม 2-3 เดือนนะ ช่วงน้ำท่วมจ๋นเถิงช่วงตี้เก็บกวาดทำความสะอาด บ่มีศรัทธา เงินกิ๋น เงินอยู่ เงินไว้ต่างๆ แล้วก็เงินเอามาลงทุนนี่เป๋นเงินหมุนนะ เป๋นเงินตี้มาจากธนาคาร ก๋านลงทุนต่างๆ เปิ้นสนับสนุนมา เงินมาจากแหล่งเงินทุน มันก็ต้องมีก๋านลงทุน มันก็ต้องหื้อดอกเบี้ย หื้อจ่ายหยังหื้อเปิ้น ก๊าขายก็บ่ได้ก๊าบ่ได้ขาย แต่ดอกเบี้ยมันก็บ่ยอมอะศรัทธา เดือนนึ่งก็ต้องจ่าย ก็จะต้องจ่าย จะมาบอกว่า โอ้ บ่ได้เตื้อเน่อ บ่ตันเตื้อเน่อ บ่มีเตื้อเน่อนี่ บ่มีใผฟังอะศรัทธา ก็จะต้องจ่ายไปต๋ามนั้นเนี่ย นี่ก็คือสิ่งตี้มันเกิดขึ้นเนาะ กับศรัทธาปี้น้องตี้เปิ้นประสบภัย แล้วก็มีความเดือดร้อนต่างๆ เป๋นเหตุเป๋นปัจจัยนึ่งตี้ทำหื้อหลวงปู่บ่อยากจะฮับกฐินปี๋นี้นะ มีคนมาเสนออยู่ มีคนมาเสนออยู่ หลวงปู่ว่า เออ เอาไปวัดตี้เปิ้นเดือดร้อนกว่าหลวงปู่ก็แล้วกั๋นเนาะ ของหลวงปู่นี่ปี๋นี้ก๋านปกสร้างห้างแป๋งหยัง ก็จะบ่เยียะหยังนักละ ปี๋ตี้ผ่านมาก็ได้ซ่อมแซมสิ่งนู้นสิ่งนี้ไปเยอะ ปี๋นี้ก็จะบ่เยียะหยังนัก เอาไปถวายวัดอื่นตุ๊ อันนี้เป๋นความเมตต๋าของหลวงปู่ศรัทธาญาติโยม แต่อันว่ากฐินนั้น เฮาบ่ใจ้อู้กั๋นตี้เงินอย่างเดียวลูเนาะ เฮาบ่ใจ้ว่าเงินนั้นมันเป๋นบริวารกฐินศรัทธา กฐินนี้มันก็คือเรื่องของผ้า ก๋านได้อานิสงส์จากก๋านตานผ้ากฐิน กฐินทานนี้ก็คือเป๋นอานิสงส์ของก๋านตานผ้าน่ะ พระสงฆ์ตี้อยู่ในวัดวาอารามนั้นจะได้มีผ้าใหม่ผ้าใจ๊นี่ เถิงหลวงปู่บ่เอา แต่พระสงฆ์ในวัดของเปิ้นหั้นก็มีหลายรูปหลายองค์ บางเตื้อจีวรของเปิ้นอาจจะคร่ำคร่า มีประสงค์จะได้ใจ๊จีวร แล้วก็เป๋นผู้ตี้มีความพร้อม เถิงพร้อมโดยศีล เถิงบริบูรณ์โดยศีล แล้วก็มี เถิงพร้อมโดยความฮู้ในก๋านตี้จะทำกฐินทานได้ นี่ แล้วตี้สำคัญก็คือทายกทายิกาจะได้บุญได้กุศลในก๋านถวายกฐิน ตานกฐินแก่ผู้มีศีลในวัดจอมพอนั้นนะ ก็เลยได้ปรึกษาหารืออู้กับครูบาอาจ๋ารย์ อู้กับญาติโยมตังหลาย จะลักเยียะกั๋นเอานะ ลักเยียะกั๋นเอา ขออันไปถวาย ถ้าถวายแล้วบ่ฮับก็ต้องฮับอะเนาะ ถวาย เพราะมันเป๋นอานิสงส์แก่ทายกผู้ถวายลอศรัทธา แล้วก็พระภิกษุสงฆ์ในหั้น พระภิกษุสงฆ์นี้ ถ้าเปิ้นปวารณาไปถวายก็จะต้องฮับนะ บ่าเดี่ยวเปิ้นใจ๊กำนึ่งก็คือกฐินโจ๋รอี้นะ โจ๋รนี่ก็คือ โจ๋รนี่ปกติจะปล้นเนาะ ปล้นเอาทรัพย์สินสิ่งของต่างๆ อันนี้ปล้นเอาบุญ ปล้นเอาบุญ เอาผ้าไปถวายเป๋นกฐิน แล้วก็ได้ฮับบุญเป๋นความสุขจิตสุขใจ๋กั๋น ก็จะทำกั๋นแบบต๋ามวัตถุประสงค์ของหลวงปู่ บ่หื้อได้เบียดเบียนตนและเบียดเบียนผู้อื่น ก๋านตี้จะมีผ้าสักผืนมันก็บ่ใจ้ราคาเป๋นแสนเป๋นล้านอะหยัง ศรัทธาญาติโยม ราคา 2-3 ปันบ่ดาย ก็ซื้อไป เอาไปเป๋นตั๋วกฐิน แล้วก็ไปถวายนะ อย่างอื่นบริวารอย่างอื่นนี่ ถ้าต๋ามอันพระธรรมวินัยมันจ๋ำเป๋นต้องมีก็ได้ อย่างตี้เปิ้นมีบริวารกฐินอย่างสมัยก่อนนี่มีเข็มมีด้าย อันนั้นคือตั๋วตี้จะเอาไปเย็บผ้าเนาะ ศรัทธาเนาะ มีธงมีอะหยังต่างๆ ตี้เปิ้นเยียะ บ่าเดี่ยวนี้นะ มีธงก้า มีอะหยังก้านี่ มันก็เป๋นสิ่งตี้มาทีหลัง บ่ได้เป๋นพุทธบัญญัติแต่เดิมเริ่มแรก บริวารกฐินต่างๆ นี่ โอ้ บ่าเดี่ยวนี้ครัวกฐินเหมือนกับตุ๊เจ้าบวชใหม่อะ เอาหื้อหมดอะ เดี๋ยวนี้ มีบาตร มีตาลปัตร แม่เนาะ มีโน่นมีนั่นสะปะนะ ตี้ของตี้มันจะเป๋นประโยชน์ อันนั้นก็เป๋นสิ่งตี้ดี เพราะว่าได้ถวายไปกับวัด วัดก็จะได้ใจ๊ประโยชน์ ครูบาอาจ๋ารย์ก็จะได้ใจ๊ประโยชน์ในก๋านพัฒนาวัดวาอาราม แต่ถ้าบ่มีก็บ่ใจ้เป๋นปัญหาหยังนะศรัทธา ปัญหาตี้จะเกิดขึ้นกับกฐินก็คือ บ่มีผู้ฮับนะ บ่มีผู้ปวารณา แล้วก็บ่มีผ้า นี่มันจะเป๋นกฐินไปได้อย่างใดนะ กฐินก็คือเรื่องของผ้านะ ผ้าตี้ทำผ้าขึ้นมาถวายกับสงฆ์ ผ้านั้นจะต้องเป๋นของบริสุทธิ์ เป๋นของตี้บ่ได้ทำ บ่ เป๋นผ้าตี้ว่าบ่ได้เอาไปทำอย่างอื่นมาก่อนน่ะ บ่ได้เอาไปตานวัดวาอารามมาก่อน เอาผ้าเก่ามาเยียะได้ก็ ศรัทธา เฮาก็กึ๊ดเอาคนเดียวเต๊อะเนาะ กึ๊ดเอาคนเดียว เอาของเก่ามาเยียะ มาย้อมแมวทำใหม่นี่มันก็อย่างใดอะ เฮาจะทำบุญเตื้อนึ่งนี่ โอ้ ไปเอาของเก่ามา เหมือนกับตี้เปิ้นปู๋จาผ้าไตรปังสุ ไปเป๋นไตรปังสุกุล เวลามีงานศพงานหยังอย่างอั้นนี่ เฮาจะไปปู๋จาอย่างอั้นได้ก่ออาจ๋ารย์นะ ก็กึ๊ดเอาเต๊อะเนาะ อานิสงส์บุญมันก็ มันบ่ได้เต๋มร้อยนะ ขนาดลงทุนแต่อี้เนาะ จิตใจ๋ของเฮายังคอยตี้จะไปเอามาย้อมแมวเอาอะ มันก็ได้ทุน ได้อานิสงส์แบบย้อมแมวเนาะ ต๋อนนี้ก็ได้มีศรัทธาญาติโยมตี้ได้มีความตั้งใจ๋ ตั้งใจ๋จะเป๋นเจ้าภาพชุดของผ้าของหยังไป หลายท่านหลายคนเนาะ ก็บ่ประกาศนามละ บ่ประกาศนาม มีตี้จะเป๋นเจ้าภาพเก๊าเจ้าภาพหลักนี่ก็คือโยมอัน ญาติโยมตี้ตางบ้านแม่พริกนะ แม่ล่าปอทัน บ้านแม่พริก บ้านแม่พริก อี่แม่กับอี่ป้อนี่ โอ้ ทำบุญกับคลื่นสีขาวมานักหนา ตี้วัดจอมพอก็ไปบ่อย เกือบจะทุกครั้ง มีก๋านมีงานก็หันอี่ป้ออี่แม่ตลอด แต่ตี้ผ่านมา ปี๋ตี้ผ่านมาก็เศรษฐกิจอย่างว่านะเนาะ โอ้ อิดหนากั๋นนะ แล้วก็เปิ้นมีความตั้งใจ๋ ตั้งใจ๋ว่า โอ้ อยากจะตานกฐินสักวัด แต่เนื่องจากว่าบ่ได้ไปปวารณาตี้ไหนไว้ ก็เลยได้ผ่อได้ยินได้ทราบข่าวเรื่องราวนี้ ตางโยมป้อโยมแม่ก็อู้กับอาตมาว่า ขออี่ป้ออี่แม่ได้เป๋นเจ้าภาพหื้อจิ่มเต๊อะ ขอได้เป๋นประธานถวายว่าอั้นนะ โอ้ ก็บอกว่าดีแล้ว อี่ป้ออี่แม่เนาะ ดีแล้ว ดีแล้ว จะได้เป๋นประธานถวายนะ ได้เป๋นสมความมุ่งมาดปรารถนา สมความตั้งใจ๋มโนนัยใฝ่อ้างตี้อี่ป้ออี่แม่ได้ตั้งใจ๋ไว้ ยินดีกับเปิ้นตวยเนาะ ตี้เปิ้นได้มีโอกาสทำบุญใหญ่ แล้วก็อื่นๆ ก็มีหลายคนหลายท่านตี้มีความตั้งใจ๋อยากจะร่วมบุญตวยในครั้งนี้ มีหลายคนหลายท่านตวย ป้อกำนันเนาะ ป้อกำนันธัญพัฒน์ แม่จันดี ปาเขินตะ แล้วก็แม่ฟองนวล แม่ฟองนวล ปกแก้ว ศรีหมวดเก้า ก็ร่วมบุญตวยนะนี่นะ ร่วมบุญตวยเป๋นผ้าไตรเป๋นอะหยังนี่ จะมีไตรรองกาหยังกานี่ แล้วแต่ใผจะเป๋นเจ้าภาพเนาะ เอาไปในวันนั้นเลย ศรัทธาญาติโยม เฮามีผ้ามีหยังก็ไปถวายในวันนั้น ครูบาอาจ๋ารย์อยู่ในวัดนั้นหกเจ็ดรูป ถ้าเฮามีไตรรองนะ นอกจากไตรกฐินแล้ว ถ้าเฮาถวายได้หมดยิ่งดี กับครูบาอาจ๋ารย์ทุกรูปตี้อยู่ในอาวาสอารามแห่งนั้น อันนี้ก็คือนัดหมายกั๋น ก็จะไปฟังธรรมตวยนะ ช่วงเวลาตี้มีเวลาตี้เปิ้นพักก๋านแสดงธรรม อาจจะเป๋นช่วงฉันเพล เพลแล้วก็ดีเนี่ย ก็จะตานกฐิน ถวายกฐิน หื้อกับม่อนจอมพอกับหลวงปู่เนาะ อันนี้ก็ขออนุญาตบ่ประกาศเรียราย บ่ประกาศบอกบุญกับศรัทธาละ ใผมีจิตเจตนาอยากจะฮ่วมบุญฮอมบุญตวย ก็ไปเนาะ แล้วก็มีคนตี้อาสาเป๋นเจ้าภาพอัน เจ้าภาพธงต่างๆ เนาะ ก็มีโยมแม่จันเดือนใส แม่เดือนเพ็ญ ทิมหว่าง แม่อำมาลา ร่วมกั๋นสามสี่แม่ลูก ก็เป๋นเจ้าภาพธงมานะ ก็ต้องขออนุโมทนาบุญกับโยมแม่เนอะ โยมแม่จันทร์ โยมแม่เดือนเพ็ญ แล้วก็แม่อำมาลา ศรัทธาท่านอื่นๆ ตี้แจ้งความประสงค์จ๋ำนงหมายมา ก็เอาไปร่วมกั๋นในวันนั้นเลย อาตมาขออนุญาตว่า บ่ประกาศฮับสมัครเนอะ บ่ประกาศว่าอัน บ่ต้อง บ่อยากจะเรี่ยไรอะเนาะ บ่อยากจะบอกบุญตรงนี้ว่า เออ ถ้าจะฮอมหลวงปู่มา ผ่านมาตี้อาตมาส่งไปตี้หลวงปู่เลย บ่เอาเนาะ เอาเป๋นว่าถ้าศรัทธาจะร่วมบุญตั้งธรรม ธรรมประจ๋ำปี๋เกิดนะ เปิ้นจะ ปี๋นี้จะเตสน์ธรรม 12 ราศี หรือว่าธรรมปี๋เกิดของศรัทธาญาติโยม อันนั้นหลวงปู่ก็จัดรายก๋านทุกวันอะหยัง วันอังคาร วันหลวงปู่นี่ทุกวันอังคารเนาะ วันจันทร์กะฮะ เออ วันจันทร์ก๋างคืนหลวงปู่ วันนี้กะนี่เนาะ ศรัทธาก็ฟังจะเป๋นเจ้าภาพธรรมผูกใดผูกใดนะ ก็เป๋นเจ้าภาพไปได้ ไปฮอมเรื่องนั้นเอาเลยเนาะ ส่วนกฐินไปปุ้นนี่ เฮาจะร่วมตานตวยกั๋น ก็ไปร่วมพิธีตวยกั๋น ใผจะหื้อจะฮอมเป๋นอะหยังต่างๆ อย่างใด แล้วแต่ศรัทธา บ่มีก๋านเจาะจงบักบานแต่ประก๋านใดเนาะ อันนี้แจ้งหื้อศรัทธาญาติโยมตังหลายได้ฮับทราบ ได้ทำความเข้าใจ๋กั๋น ว่า โอ้ ไหนว่ามีแล้วอย่างใดมี อันนี้มี ขอหื้อมันมีเป๋นอานิสงส์หื้อกับหลวงปู่ และก็ครูบาอาจ๋ารย์ตี้ปฏิบัติธรรมอยู่ตี้หั้น นี่ก็คือตี้ม่อนจอมผ่อ แล้วอีกตี้นึ่งเน่อ ศรัทธาญาติโยม ตี้อาตมาขออนุญาตบอกหื้อศรัทธาได้ฮับทราบ อันนี้ใผจะหื้อจะฮอมก็ผ่านมาตี้อาตมาได้ มีตี้อาตมาฮับผิดชอบได้ไปฮับปวารณาเป๋นตั๋วแทนของศรัทธาญาติโยม วันตี้ 12 เนาะ วันตี้ 12 นี้ตี้วัดแม่ไทย อำเภอแม่ทะ จังหวัดลำปาง อยู่บ่ไก๋ดอยพระฌาน ถ้าศรัทธามาตานตวยกั๋น จะได้ไปแอ่วดอยพระฌานตวย ตี้วัดแม่ไทย อาตมาไปจองกฐินในนามครอบครัวคลื่นสีขาว ได้แจ้งหื้อครูบาอาจ๋ารย์ท่านพระครูอภิวัฒนวิกรม ได้ฮับทราบ ก็ได้ฮับเมตตาสนับสนุนมาส่วนนึ่ง ก็ขออนุญาตใจ๊จื้อว่าเป๋นคณะศรัทธาครอบครัวคลื่นสีขาว ครูบาอาจ๋ารย์คลื่นสีขาวเนาะ อุปถัมภ์กฐินในครั้งนี้เป๋นกฐินสามัคคี แล้วก็ได้โยมแม่ปวลี แม่เล็กปวลี อินทร์สุวรรณ เป๋นประธานกฐินหื้อ เป๋นประธานกฐินในนามครอบครัวคลื่นสีขาวหื้อ อี่แม่เป๋นจาวลำปาง อี่แม่เป๋น ถือว่าเป๋นมหาอุบาสิกาคนนึ่งตี้อุปถัมภ์พระพุทธศาสนา วัดวาอารามหลายวัดหลายวาตวยกั๋น โยมแม่เป๋นประธานหื้อเนาะ ในงาน ในตี้วัดแม่ไทย พร้อมกับครูบาอาจ๋ารย์คลื่นสีขาว ครอบครัวคลื่นสีขาวทุกท่านทุกคน ทอดถวายในวันตี้ 12 นะ ต๋อนบ่าย ต๋อนเจ๊านะ ศรัทธา ต๋อนเจ๊า หื้อพิธีมันเสร็จไปตั้งแต่ต๋อนเจ๊านั้นเลย ก็จะ เพราะบ่อยากจะหื้อมันยืดเยื้อเนาะ ต๋อนเจ๊าก็ไป 9 โมง 10 โมง แห่กฐินไปแล้วก็ทอดถวายเลย ตี้วัดแม่ไทย ตำบลบ้านบอม อำเภอแม่ทะ จังหวัดลำปาง เป๋นวัดเก่าวัดแก่ เป๋นวัดตี้มีประวัติความเป๋นมาตี้ยาวนาน มีโบสถ์ก๋างน้ำนะ มีอุโบสถก๋างน้ำตี้ลงทะเบียนของกรมศิลปากรไว้ ศรัทธาญาติโยม เป๋นวัดตี้น่าสนับสนุน วัดวาอารามของเปิ้นก็เนื่องจากว่าเป๋นวัดเก่าวัดแก่ ช่วงก่อนมานี้ เศรษฐกิจมันซบเซา บ่าก่อนก็มีคนไปแอ่วไปแวะไปแหว่ ไปผ่อน้ำบ่อติ๊บ ไปผ่ออะหยังต่างๆ ไปผ่อรอยพระพุทธบาทเนาะ รอยพระบาท วัดพระบาทแม่ไทยนะ จื้อเต๋มเปิ้นนะ วัดพระบาทแม่ไทย ก็มีคนไปสักการะอยู่ตลอด แต่ว่าช่วงโควิดมานี่ก็ซบเซาอย่างตี้บอก ทำหื้อก๋านพัฒนาต้องอาศัยปัจจัยนั้น ก๋านทำสีโบสถ์วิหารกาหยังกาต่างๆ โอ้ ศรัทธา มันหม่นมันหมองไปเยอะนะ ถ้าได้กฐินนี่มา ตางคณะกรรมการครูบาอาจ๋ารย์วัดแม่ไทยก็จะได้นำไป ทำหน้าต่าง ทำสีวิหารกาหยังกาต่างๆ ต่อไป ก็เจริญพร ถ้าศรัทธาญาติโยมจะร่วมบุญตวยกั๋น ถ้าไปได้วันตี้ 12 ไปตวยกั๋น สัก 8 โมง 9 โมงเนาะ ปะกั๋นตี้วัดแม่ไทย พระบาทแม่ไทย ตำบลบ้านบอม อำเภอแม่ทะ จังหวัดลำปาง ถ้าไปบ่ได้ ต้านอาจ๋ารย์ อี่แม่ขอร่วมบุญตวย ถ้ามีเลขตี้บัญชีอาตมาก็โอนมาก็ได้ แต่ว่าโทรมาสอบถาม มาอู้มาจ๋ากั๋นก่อนเนาะ ทำความเข้าใจ๋กั๋นก่อน อยากจะเป๋นเจ้าภาพโน่นนั่นนี่ อยากจะร่วมด้วยจ้วยกั๋นเต้าใดก็อู้กั๋นได้ วัดแม่ไทยวันตี้ 12 แล้วก็วันตี้ 14 บ่าเดี่ยวนี้เพิ่มมาอีกหนึ่งวัด วันตี้ 14 นี้ ครูบาอาจ๋ารย์ตี้อาตมาเคารพนับถือเป๋นรองเจ้าคณะอำเภอเมืองปาน ต้านพระครูโสภณพัฒนวิกรม มาเยี่ยมอาพาธอาตมาวันก่อน มาเยี่ยมหื้อก๋ำลังใจ๋ตี้อาตมาตกหลังคา ก็ได้ถามอาจ๋ารย์ไปว่า ต้านอาจ๋ารย์ตานกฐินแล้วละก้า ตานบ่าใดครับ ปี๋นี้วันใด โอ้ ปี๋นี้บ่มีใผมาเป๋นเจ้าภาพ ต้านมหา เต้าไว้ ปี๋นี้แย่ๆ เศรษฐกิจ มีใผเป๋นเจ้าภาพ ก็เลยมากึ๊ดในใจ๋ว่า โอ้ ตั้งแต่บวชมาในพุทธศาสนา ได้ฮับก๋านอุปถัมภ์ดูแลจากครูบาอาจ๋ารย์ต้านนี้รูปนี้ ได้ปกปักปกป้องคุ้มครองหื้อเป๋นตี้ปึ้ง เปิ้นเป๋นตี้ปึ้งหื้อกับเฮาตั้งแต่โครงก๋านโรงเรียนขนาดเล็ก ต้านอาจ๋ารย์ก็เป๋นประธานโครงก๋านหื้อ ได้ทำกิจกรรมต่างๆ แม้กระทั่งก๋านเดินธรรมยาตราเพื่อก๋านศึกษา ต้านอาจ๋ารย์ก็ติดต๋ามดูแลไปส่งไปหยังต่างๆ จ๋นจบโครงก๋านก็มาสรุปโครงก๋านตวยกั๋นตี้โรงเรียนทุ่งโป่ง วัดทุ่งโป่ง ก็ร่วมงานตวยกับครูบาอาจ๋ารย์รูปนี้มาเป๋นเวลาเป๋น 10 ปี๋ 20 ปี๋ ตั้งแต่เป๋นฆราวาสจ๋นมาเป๋นพระสงฆ์องค์สังฆเจ้า ได้เป๋นลูกศิษย์ลูกหาของเปิ้น โอ้ เปิ้นบอกว่าบ่มีกฐิน ก็เลยบอกว่า ต้านอาจ๋ารย์ ผมได้อัน ปี๋นี้เป๋นบุญอย่างใดบ่ฮู้ ได้มีเจ้าภาพเป๋นสะพานบุญหื้อวัดหลายๆ แห่ง ตี้เปิ้นมีความเข้าใจ๋ตี้ถูกต้อง คือกฐินเป๋นเรื่องของพระ บ่เอาเงินมาเป๋นตั๋วหลักตั๋วสำคัญ ผมก็เลยได้ไปเป๋นเจ้าภาพหื้อเปิ้น ตี้ผ่านมาสี่ตี้ไปแล้ว ต้านอาจ๋ารย์ สี่ตี้ไปแล้ว ก็คงจะเป๋นบุญอย่างนึ่งตี้ผมได้สร้างได้ทำ ทำหื้อก๋านตกหลังคาครั้งนี้ปลอดภัยอย่างตี้บ่กึ๊ดว่าจะปลอดภัย กึ๊ดอย่างเดียวว่าล้มแล้วก็คือเรียบร้อย ต๋าย เพราะว่าจ้วยเหลือตั๋วเองบ่ได้เลยศรัทธา ตังลุ่มก็เป๋นสไตล์ หัวโม่งลงมานี่จบข่าวเลย ต้องนี่ แต่ว่าบ่ได้มีอันตรายเถิงแก่ชีวิต บ่ได้ฮับความลำบากอะหยังนักหนาจากอุบัติเหตุครั้งนี้ บ่น่าเจื้อว่าเจ็บแค่นิดหน่อย น้อยเดียวนี้ ก็กึ๊ดว่าเป๋นบุญนึ่งตี้ทำกฐินทานมาสี่ห้าวัดเนี่ย เป๋นบุญก้ำ บุญก้ำ บุญจ้วย บุญหนุนแต๊ศรัทธา ก็เลยบอกต้านอาจ๋ารย์ว่า อันผมขออนุญาตต้านอาจ๋ารย์ปวารณาเป๋นเจ้าภาพก่อนเน่อครับเน่อ ถ้ามีใผมาร่วมด้วยก็เอาคนเดียว ถ้ามีคนมาร่วมด้วยก็จะหื้อเปิ้นเป๋นประธาน โอ้ แต่ว่าศรัทธาญาติโยม ลูกหลานมาเยี่ยมอาพาธเหมือนกั๋น อาตมาตี้วัดนี่ คุณสุเนศ คุณสุเนศกับอันแฟนของเปิ้นเนาะ คุณสุเนศนี่เจ้าของผู้จัดก๋านร้านลำปางกลอนประตูนะ คุณสุเนศกับโยมน้อง แฟนของเปิ้นก็คือโยมน้องนภาพร นนทจักรนะ อันนี้ก็เป๋นน้องนุ่งสุงซอง โอ้ ตี้ติดต๋ามดูแลกั๋นมา อี่ป้อก็เป๋นแฟนรายก๋าน ป้อของเปิ้นนี่เป๋นแฟนรายก๋านอันธรรมะตี้อาตมาจัดรายก๋านอยู่ ก็เป๋นปู่ต๋าน้าลุงของอาตมานี่แหละเนาะ คุณสุเนศเปิ้นฮับเป๋นอันเจ้าภาพหื้อกับโยมน้องนภาพร นนทจักรเนาะ ศรัทธาญาติโยมได้เป๋นเจ้าภาพกฐินในครั้งนี้หื้อเป๋นประธานว่าอั้นเต๊อะเนาะ เป๋นประธาน จะได้มีประธานอุ้มไตรไป ร้านลำปางกลอนประตูฮับเป๋นเจ้าภาพ ฮับเป๋นประธานหื้อ แล้วก็รองประธานก็มีโยมน้องรสสุคน แล้วก็นายช่าง นายช่างเหมือนนะ ก็จะได้ไปร่วมกั๋นตวย ท่านอื่นๆ ใผจะไปร่วมกั๋นเนาะ โยมป้อบุญทา โยมน้องจำเนียร ธีระโพ ก็ได้ไปร่วมกั๋นถวายไตรรองหื้อกับตี้วัดบ้านทุ่งนี้ ส่วนปัจจัยจะได้ตะฮือนั้นบ่เป๋นประมาณ ศรัทธาญาติโยม ก็คงจะได้ส่วนนึ่ง อาตมาก็จะปักตนไปส่วนนึ่ง ตังเจ้าภาพตี้ร่วมด้วยจ้วยกั๋นก็คงจะปักตนไปด้วยส่วนนึ่ง ก็จะปักตนไปถวาย พอหื้อต้านอาจ๋ารย์ได้มาใจ๊จ่ายในก๋านพัฒนาวัดวาอารามประคับประคองกั๋นไป วันตี้ 12 เนาะ ตี้วัดบ้านทุ่ง ตำบลแจ้ซ้อน อำเภอเมืองปาน จังหวัดลำปาง วันตี้ 12 วัดแม่ไทย วันตี้ 14 เนาะ ตี้วัดบ้านทุ่ง ตำบลแจ้ซ้อน อำเภอเมืองปาน จังหวัดลำปาง แล้ววันตี้ 15 วันสุดท้าย ตี้วัดผาแมว วัดผาแมวนี้ได้อู้จ๋ากั๋นไว้เมินนานอะละแล้วเนาะ ตั้งแต่ไปจ้วยน้ำท่วมตี้เมืองน่าน ก็ไปทราบว่าเปิ้นบ่มีกฐิน ก็เลยได้ปรึกษาหารือกับผู้นำ แล้วก็พระสงฆ์องค์สังฆเจ้า ตลอดเถิงศรัทธาญาติโยม ศรัทธาญาติโยมตี้ฮู้จักมักคุ้น ตี้หุมทำบุญ เป๋นคนตี้มีเมตต๋า ก็ประสานงานกั๋นไป ก็ปรากฏว่ามีโยมแม่ แม่ซ้อกุลนะ กุลปราณี สิบพราง เป๋นคหบดี เป๋นคนใจ๋บุญคนนึ่ง คบหากั๋นมาตั้งแต่อาตมาได้มาบวชเป๋นพระสงฆ์องค์สังฆเจ้าในพุทธศาสนา มีโอกาสได้ฮู้จักโยมแม่ ตั้งตี้วัดบ้านสาแพะของท่านอาจ๋ารย์วันลา ท่านอาจ๋ารย์พระครู ท่านพระครูสันติพนารักษ์นะ ตั้งหั้นมาก็ได้ โยมแม่ก็มาทำบุญร่วมกับอาตมาตลอดหลายตี้หลายแห่ง ปี๋ก่อนก็ไปจ้วยบ้านกิ่วตวยกั๋นเนาะ ปี๋ก่อนปู๊นก่ะ ปี๋ก่อนปู๊นไปจ้วยบ้านกิ่วตวยกั๋น ได้ซื้อตี้ดินถวายวัดบ้านกิ่ว โยมแม่ไปเป๋นประธานกฐินหื้อ ปี๋นี้เปิ้นก็ได้ฮอมกฐินวัดบ้านกิ่วไปแหม 10,000 บาทเนาะ ในนามของครอบครัวเปิ้น ปี๋นี้ก็เลยได้มาเป๋นเจ้าภาพเป๋นประธานกฐินตี้วัดผาแมวตวยกั๋น มีท่านอาจ๋ารย์ใหญ่พระมหานพดล สุวรรณเมธี เป๋นประธานสงฆ์อุปถัมภ์ตวยกั๋น วัดผาแมวนี้วันสุดท้ายวันตี้ 15 ศรัทธาญาติโยมเนาะ อี่ป้ออี่แม่ใผตี้สามารถจะไปร่วมกั๋นได้ก็ไปร่วมกั๋นเนาะ จะร่วมเป๋นเจ้าภาพ จะปักบริวาร มีบริวารกฐินไปร่วมด้วยจ้วยกั๋นก็ยินดี ประสานงานมาตี้อาตมาก็ได้ หรือว่าอยู่ตังแม่เมาะอยู่แล้วเนาะ โอ้ ก็ไปปู๊นเลย แม่เมาะแม่ทะนี่ไปเลยตี้วัดผาแมว จะได้ไปฮู้ไปหันตวยกั๋นเนาะ อันนี้คือกฐินตกค้าง กฐินตี้อาตมาจ้วย ส่วนกฐินของวัดบรรพตสถิตนั้น วันตี้ 8 ตี้จะเถิงนี้เนาะ ศรัทธา กฐินวัดบรรพตสถิตวันตี้ 8 ตี้จะเถิงนี้ตรงกับกฐินของอันพุทธมณฑลเจียงใหม่เนาะ ของคณะสงฆ์เจียงใหม่ ก็ขอประชาสัมพันธ์ขอบคุณกับโยมแม่จงดี เชื้อกันทา ตี้ได้มีจิตอันเป๋นประกอบด้วยเมตต๋า ได้ร่วมบุญกฐินตี้วัดบรรพตสถิตกับอาตมาภาพมา 1,000 บาทส่วนตั๋วของอี่แม่ แล้วก็มีแม่จ้อย เมืองใจ๋ 100 บาท แม่สมบุญ ปันคำ 100 บาท แม่จันทร์ศรี สุขา 200 บาท แม่ศรีนวล สิทธิวัง 100 บาท คุณนิธเนศ สวรรณาที 300 บาท แม่นินทิรา ยอดคำ 100 บาท แล้วก็แม่อำพันธ์ กองบุญ 100 บาท แม่จวน อินแก้ว 100 บาทนะ ทั้งหมดรวมกั๋นเป๋น 2,100 บาท ศรัทธาญาติโยม ต๋อนนี้ ณ วันนี้นะ ก็คงอีกหลายวัน โยมแม่นี่ โอ้ เปิ้นเป๋นสะพานบุญ แล้วก็มีความตั้งใจ๋ เวลามีกิจกรรมตี้สำคัญสำคัญ โยมแม่เปิ้นก็จะเลือกนะ แล้วเปิ้นเวลาฮับเป๋นสะพานบุญนี่ โยมแม่เปิ้นก็บอกว่าเถิงวันนั้นวันนี้นะ ถ้าจบแล้วได้เต้าใดเปิ้นก็แจ้งบอกยอดหื้อกับคนตี้ฮ่วมบุญได้ฮับทราบ แม่มีชัย พิญโญภาส วันก่อนไปแวะหาอี่แม่ก็ถวายปัจจัยส่วนนึ่ง หื้ออาตมาได้ต่อเติมเสริมบุญไป เป๋นก้าน้ำมันรถ เป๋นก้าใจ๊จ่าย เป๋นก้าร่วมกฐินต่างๆ ได้ถวายปัจจัยมาเนาะ บ่บอกจ๋ำนวนนะ นักอะละเหมือนกั๋น โยมแม่มีชัย พิญโญภาส แล้วก็โยมแม่อาม โยมแม่หลายท่านตี้บ้านปางปอย อันนี้ก็ทำบุญร่วมกั๋นมาโดยตลอด แล้วก็มีแม่ครูพวงทองตี้เมืองพาน แม่ครูอารีพันธ์ ศรีวิริยะใหม่ ตี้อันอำเภองาว อันนี้ก็สนับสนุนจ้วยเหลือตุ๊ลูกมาโดยตลอด ก็ต้องขออนุโมทนากับทุกบุญ ตี้โยมแม่โยมปี้โยมน้องตังหลายได้จ้วยสนับสนุนจุนเจือจ้วยเหลือมาตลอดเนาะ ขอบคุณ ขอบคุณเนาะ วัดบรรพตสถิตเรียบร้อยไปแล้ว แล้วก็ขออนุญาตหน้อย วันตี้ 10 นะ วันตี้ 9 นะ 8 เสร็จแล้ว วันตี้ 9 นี้วัดปากตางเจริญของท่านอาจารย์ พระครูอภิวัฒนวิกรม วันตี้ 10 นะ วัดอาจารย์วรรณชัยขุนแป๊ะ วันตี้ 10 นี่หลายวัดศรัทธา วัดครูบาอาจารย์ตี้ลำปางก็ท่านพระครูอุดมศิริทัศน์ก็วันตี้ 10 เนาะ วันตี้ 10 นี่ อันนี้คืองานตี้ของครูบาอาจารย์เนาะ เกี่ยวกับกฐิน ก๋านสั่งสมบุญนำมาซึ่งความสุขศรัทธา เฮาต้องก๋านความสุขในก๋านดำเนินชีวิต ต้องก๋านมีชีวิตตี้ดีนะ ในปัจจุบันและอนาคตก็คงจะจ้วยกั๋นสั่งสมซึ่งบุญกั๋นต่อไป มีศรัทธาญาติโยมหลายท่านหลายคนเนาะ เปิ้นหื้อฮอมมา ตังส่งมาตังไลน์อย่างท่องก็มี ร่วมบุญกฐิน 100 บาท ถวายท่านอาจารย์สมชาติ 100 บาท นี่คุณยายมาลาพันธ์ มาลาพันธ์ พจนาถเนาะ อนุโมทนาคุณยายมาลาพันธ์ พจนาถ แล้วก็คุณโยมพนิดา พนิดาก็ โอ้ สมัครเป๋นเปื้อนมา สาธุเนาะ หลายท่านหลายคนเนาะ อาตมา กราบไหว้สาแม่ โอนตังค์หื้อแล้วเนาะ 700 บาท อันนี้โยมแม่อำพร บุญหมื่นนะ จากสันทราย โยมแม่ก็ร่วมหลายกฐินหลายวัดเนาะ ได้จดไปแล้วว่าวัดใดพ่อง แล้วก็แม่ร้อยตรีหญิงอาริยา ร้อยตรีหญิงอาริยานี่ก็ โอ้ ทุกงานทุกบุญนะ ร่วมบุญมาตลอด ตะวานี้ก็หื้อป้อเน โอนมาแหม 200 บาท แล้วก็จะเป๋นเจ้าภาพแหมหลายบุญเนาะ และแม่ชื่น กันทะตันนะ แม่ชื่น กันทะตัน ได้ร่วมบุญมา ตะวาโอนปัจจัยมาอยู่ เต้าใด แม่ชื่น กันทะตัน แม่แดงเนี่ย แม่แดง แม่ชื่น กันทะตัน อยู่แหมอันจ๊ะ ร่วมบุญมา เอา เปิดสายละ ศรัทธาญาติโยม 0808844173 เนาะ 0808844173 เอาโทรมาได้เลย เนาะ ต๋ามสัญญา แม่แดงคือแม่ชื่น กันทะตัน ทำบุญกฐินวัดมิ่งเมืองมูล 100 บาท ถวายท่านอาจารย์บวรวิทย์ 100 บาท วัดท่านเสน่ห์กาหลง 100 บาท วัดอาจารย์ดานุพล 100 บาท วัดบรรพตสถิต 100 บาท วัดแม่ไทย 100 บาท วัดตุ๊ลุงดอย 100 บาท สถาบันธรรมาภิวัฒน์ 100 บาท ถวายอาจารย์สมชาติ 200 บาท แม่ชื่น กันทะตัน 1,000 บาทเนาะ โอนมา สาธุโยมแม่ ท่านอาจารย์ถวายความเคารพตุ๊ลุงกฤษ อาจารย์ อาจารย์ อากาศหนาวนะอาจารย์เนาะ หนาวแล้วเหรอ อากาศเย็นเนี่ยนะ จ้า ทางนี้ก็ มันก็ร้อนเนาะ จ้า จ้า โอ้ อยู่ตรงนี้ไม่ค่อย คลื่นไม่ค่อยดีกลางวันนี่ ยังไงไม่รู้อาจารย์ จ้า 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 คลื่นมัน มันอยู่ไกล คลื่นมันไม่แน่นอนอะ มันอยู่ไกลกันครับอาจารย์ คลื่นมันไปไกลครับ แล้วก็ไอ้นั่น ไอ้หนึ่งธรรมะคลายเครียดเขามีเปล่าเนาะ 2 วันเนี้ย ไม่แน่ใจครับ เพราะผมตอนดึกๆ พักผ่อน ก็ดูแล้วไม่ค่อยจะติด มันเป็นคลื่นน่ะเนาะ อ๋อ จ้า จ้า มันเล่นทางเฟซบุ๊กได้ดิ จ้า มัสการอาจารย์ สาธุครับ ถวายความเคารพครับตุ๊ลุง เจริญพร นมัสการครับ ผมแฟนพันธุ์แท้ครับ จ้า สาธุครับ โอ้ ม่วนดีครับเนาะ ท่านเทศน์นี่นะเนาะ ครับ ม่วนกะ ม่วนกะ ม่วนขนาดเลย เรียบร้อยแล้วครับ กฐินตังเจียงใหม่นี่หมดแล้วครับเนาะ หมดแล้วก็มาลำปางแล้ว เออ น่ากะเนาะ ได้ไปลำปางก็ได้เนาะ ครับเนาะ แฟนพันธุ์แท้นี่ขี้จุ บ่ใจ้มาซ้ำอะ ฮะ น่ากะเนาะ ถ้ามาลำปาง ถ้ามาลำปางจะหื้อโหล่ มอบโหล่แฟนพันธุ์แท้หื้อเน่อ ครับ ได้เลยครับ สาธุ อ้าว บุญฮักษา ให้กำลังใจนะครับ สาธุ อ้าว 1373 โยมแม่ เจริญปอนโยมแม่ วันนั้นตี้ว่าแม่เอาธงแล้วบ่ได้กำกะ อ๋อ ได้ก้า ยังบ่ได้ว่ะ นี่ก้าวัดมันมีแหมสามสี่วัด มันเดี๋ยวนี้ก้าธงมีนี่สามชุดนี่ เดี๋ยวจะซื้อแหมชุดนึ่ง เอาธงกันแล้วก็โอนไปวัดบรรพต 500 น่ะ เจ้าแม่ เดี๋ยวจะเก็บธงไว้หื้ออีแม่ เอาธงเต่าหื้ออีแม่ อายุยืนยืน แล้วแม่งบแล้ว กฐินน่ะ แม่งบสุดท้ายมาใส่บุญแล้ว อ๋อ ดีแล้ว ซึ่งไป อยู่ 7,100 เออ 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 หอมเปิ้นจดไว้นะ เจ้า แล้วก็เลยว่า เออ สุดท้ายมาใส่บุญเป๋นกฐินตกค้าง เออ ดี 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 เพราะตังเฮามันก็นักเนาะ เออ เจ้า อ่ะ สาธุแม่นะ ฮับสายอื่นกำเน่อ เจ้า เจ้า สาธุเจ้า อ้าว คนขี้บ่น คนขี้บ่น อุบลวรรณ แม่บ่น แม่บ่น บ้านฟ่อน วันนี้อย่ามาบ้านฟ่อนเจ้า คิดถึง คิดถึง คนขี้บ่นจะไปหา เจ้า จะเอาแขนบวมๆ ไว้หื้อพร้อมนะ เจ้า จ้า ปะกั๋นเน่อ เจ้า สาธุ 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 ปี้น้องบ้านฟ่อน ปี้น้องบ้านฟ่อน แม่สำริด ปี้น้องนาเหลียง นาตึ้มเขียว เจ้า มาฟังอยู่ เออ ฟังตรงเนี้ย เจ้าละ ตั้งแต่เมื่อเจ๊าก็แสดงว่าตี 3 เนาะ ตี 3 เจ้า เออ ตี 3 ฟังกั๋นมา โอ้ เป๋นเปื้อนใจ๋กั๋นมา สาธุ ขอบคุณโยมแม่หลายๆ เน่อ ปี้น้องเมืองน่านทุกคน เจ้า ไหว้สาเจ้า สาธุ นี่แหละ ลูกนั่นหายละ เออ เออ ดีละ ดีละ อ้าว เจริญปอนแม่เครือวัน อาจารย์ไทยดีนะเจ้า เจ้าแม่ แล้วอันท่านบ้านบ่ได้ ท่านบ้านอาจารย์บ่ได้ไปแล้วนะคะ ไปไหน ฮะ งานค่ะ สมัยผมยังงานเนี่ย วันกฐินก็ว่านี่ค่ะ เหรอ เออ เป๋นหวัดเลย โอ้ ม่วน ม่วนจ๋นเป๋นหวัดกะ ม่วนจ๋นเป๋นหวัด แม่เครือวัน แม่เครือวัน เจ้า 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 บุญฮักษาโยมแม่เน่อ ฮักษาตั๋วนะ เจ้า ดื่มน้ำอุ่นๆ เจ้า ได้ 500,000 ปลายค่ะอาจารย์ โอ้ ดีใจ๋ ดีจะไปแบ่ง 100,000 ดีใจ๋ตวยครูบาอาจ๋ารย์เปิ้น สาธุเจ้า ท่านอาจารย์หายดีเถิงเถิด ทุกวันตี้ยังหาเจ้า เจ้า แม่ วันตี้ 8 มา วันตี้ 8 มา นั่นบ่ได้ไปค่ะ ท่านอาจารย์ เฮียนสูงกว่า เกิดเติงหากั๋นได้เนี่ยอัน มาเต๊อะ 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 เออ ลักมาเน่อ ลักมาเน่อ เจ้า สาธุ ได้ก่อน เจ้า สาธุเจ้า แม่เครือวันอยู่สันทรายเนาะ บ้านหนองเต่า สาธุเจ้าค่ะ เจ้า กราบนมัสการไหว้สาเจ้า ท่านอาจารย์สมชาติ เจ้าแม่ เออ เป๋นใดตี้ว่าอันอุบัติเหตุวันนั้นหายดีแล้วยังท่าน อ๋อ ดีขึ้นไหนแหม เดี๋ยวนี้แขน ได้ฟัง ข่าววันนั้นน่ะ เออ จ้า แขน โทรหาก็บ่ได้ โอ้ วันนั้นตึมฮับใผอะ ใจ๋บ่ดี เป๋นห่วงนะ กะเป๋นห่วง ได้ พอดีว่าอันลุงยองมาออกรายการว่า เออ เปิ้นอันนี้แล้ว มันก็แควนละ อินเฮาก็โล่งใจ๋ เจ้า โอ้ย เจ้า อีก แม่อินทนินท์ สิทธิ อยู่แม่สุนน้อย เมืองฝางอะ ฟังน้ำบ่อซาวาชัดเจนดีนะเจ้า เจ้า ขอบคุณแม่อินทนินท์เน่อ แม่ก็ได้ฮ่วมกฐินไปตี้ว่าอัน 350 วัดนั่นก็ โอ้ ดีแล้ว ดีแล้ว เออ แล้วอันนี้ ดี กฐินบ้านนี่ กฐินบ้านนี่จะมีวันตี้ 14 แม่ก็ฮับของเปิ้นเหีย เหียต้นเหีย ก็เอาต้นมา โอ้ ดี เอาคนเดียวแหม วันตี้ 14 นี่ ดี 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 ดีแล้วเนาะ อนุโมทนาบุญ ได้เตียวได้ เฮาก็ใค่ทำบุญเหียกะ เออ เจ้าแม่ สาธุเจ้า เจ้า สาธุเจ้าต้าน อนุโมทนากับบุญตี้เปิ้นทำกั๋นกู้คู่กู้คนเน่อเจ้า เอ้า ได้บุญตวยเฮานักๆ เน่อแม่เน่อ เจ้า เจ้า สาธุเจ้า แม่ ขอสุขภาพร่างกายหายดีๆ เน่อเจ้า สาธุ อ้าว แม่สุดแก้ว แม่สุดแก้ว เจ้า กราบไหว้สาเน่อ รอบสอง อดบ่ได้นะเจ้า โอ้ ฟังตั้งเมื่อตี 3 มาแล้วเน่อ โอ้ แม่สุดแก้ว ศิลาพร สิทธิ บ้านโฮ่ง ละปูนนะเจ้า ติดต๋ามตลอดเจ้า คลื่น 98.75 วัดห้วยตองสักเนี่ย มันชัดเจนเน่อ ต้านพระอาจ๋ารย์เจ้า แม่สุดแก้วจะขออนุโมทนาบุญ โดยทุกตี้ทุกตาง จ๋นเถิงวันตี้ 15 เน่อเจ้าเน่อ ฮับบุญไปเลย แม่อยู่ดีมีสุขเน่อ น้องกัจจังตวย เจริญปอน แม่นวลยอดคำปาน โยมแม่ตุ๊ดๆ หลายรอบแล้ว เอาได้ฮับแล้ว เจ้า ไหว้สาเจ้า ฟังตั้งแต่เจ๊ามาแล้วนะ ตั้งแต่เจ๊ามาฟังตวย หลับตวยก้า ก็หลับเจ้า ไปฟังตลอด คนอู้นี่ก็จะหลับไปตวยนี่มันเด่น ก็หลับเจ้า เดี๋ยวมันจะลุกแล้ว เออ เดี๋ยวก็จะลุกแล้ว เดี๋ยวจะทำอาหารไปส่ง เจ้า น่ะ เออ วันตี้ 13 ปะกั๋นวัดตุ๊ลุงแดงเนาะแม่เนาะ แม่ฮ้องไค้ สาธุเจ้า แม่ไปอวยพรหื้ออยู่ดีมีสุขเน่อ สาธุ เจ้า เจ้า 13 นี่มีหลายวัดเน่อ ของต้านอาจ๋ารย์สาธิตโดยศรัทธา เจริญปอนอี่แม่ แม่บัวผัดกุหลัน เจ้า เจ้า ต้านมหา เออ เดี๋ยวแม่บัวผัด โอ้ย ย้อนมาต้านมหาเน่อ เกี่ยวกฐินมันนะ เพราะว่ากฐินบ้านแม่ก็มี ป้อแม่ก็ได้ฮับ เจ้า คนนั้น เนี่ยนะเจ้า ใก้ตี้ไหนทำตี้หั้นเหมือนกั๋นนะโยมแม่ เจ้า วันตี้ 15 กฐินวันสุดท้ายนะจ๊ะ เจ้า เออ ทำหั้น ทำตี้เฮาหั้นเน่อ เจ้า เน่อ สาธุ แข็งแรงติด ต้องนักเน่อ ต้องมีไปเน่อ เจ้า โยมแม่ เจ้า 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 สู้สู้ สู้สู้ เออ โยมแม่บัวผัดกุหลัน ขอบคุณโยมแม่เน่อ ต้นซานเมืองฝางปุ้น แม่ฟองจันทร์ โอ้ย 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 โอ้ยน้อย เจ้า ฟังแต่เจ๊าแล้วเจ้า เออ เจ้า โยมแม่ฟังแต่เจ๊าแล้วเนาะ เจ้า ว่าจะมาโทรแล้วนะ อดบ่ได้ แฮ่ แฮ่ อดบ่ได้นะกะ เออ ว่าจะเป๋นพลังเงียบนะกะ เออ นะ อ่ะ เงียบ เจ้า พ่องโทรพ่องอากาศ เป๋นก๋ำลังใจ๋หื้อกั๋นเนาะแม่เนาะ เจ้า สาธุ แม่เขาก็เป๋นอันนั้นหรอก เออ ก็ฮ้องว่าจะจุกไข้ตานเนาะ แม่เขาจองตั้งแต่ปี๋ 65 นะ ก็หามาได้ปี๋นี้นะ โอ้ จะตานวันตี้ 10 เจ้า โอ้ ดีละ 10 ตี้จะเถิงนี่เนาะ อ๋อ เจ้า วัดหยังก็ 10 ตี้จะเถิง วัดหยังก็ วัดกู่งูเลินเจ้า กู่งูเลินเจ้า ป่งงูเลิน กู่ กู่ ปู่ งูเลิน อ๋อ เจ้า ปู่งูเลิน โอ้ อ่ะ เจ้า จะสมโภชกฐินวันตี้ 8 แล้วก็เปิ้นจะมาฟังเตสน์กั๋นตี้บ้านวันตี้ 8 โอ้ เจ้า โอ้ โอ้ ได้เป๋นเจ้าภาพใหญ่ ยินดีตวยอี่แม่และครอบครัวเน่อ เจ้า แล้ววันตี้ 7 ยังจะแวะไปตี้ 350 มันอยู่นะ เออ เอา เอา เจ้า เอาตวยเปิ้น ปี๋แล้ว ไปกู้ปี๋อะเจ้า ไปกู้ปี๋ เมื่อก่อนเปิ้นตั้งตี้อัน ม่อนฤๅษี ม่อนฤๅษีก็ไป เจ้า ปี๋แล้วก็ไป ไปกู้ปี๋อะ เจ้า เอ้า ปี๋นี้ยังบ่ได้หันพุทธมณฑลกำเตื้อ เออ ไป ไป ไปแอ่วเนาะ เจ้า เอาละ โยมแม่ เวลาหมด เจ้า หมดเวลาเน่อ เจ้า เจ้า เอ้า ขอนำรายก๋านจากลาศรัทธาไปด้วยเวลาเพียงเท่านี้ ขอความสุขสวัสดีมีแก่ศรัทธาสาธุชนคนดีเฒ่าแก่อี่ป้ออี่แม่ทุกท่านทุกคน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง